ส่องเดียนเพ็ง ฟ้าเปล่งจันทร์แจ้ง ก็ขาวสาแหลงไปทั่วอาณา เหมือนเป๋นสัญญาท้องฟ้าหกห้อง ของหมู่ปี้น้องคนเมืองล้านนา ได้สืบกั๋นมาเต้นแก่เต้นเฒ่า ลูกหลานต๋ามเต้าได้กะเกียมดา ตังจิ๊นและป๋า ขนมข้าวต้ม หน่วยไม้หวานส้ม หมากเมี่ยงปูลี ของอันใดดี แก๋งจี่ห่อนึ่ง อันไว้เป๋นปุญ อาศัยขันตาน เมื่อเจ้นโบราณ แต่เก๊าแต่เงา 12 เป็งเมื่อเจ๊า เฮาไปวัดวา เขียนจื้อตานหา คนต๋ายเก่าเกื้อ เป๋นจาติเป๋นเจื้อ ป้อแม่ต๋ายาย ปี้น้องของใผตี้ต๋ายความหน้า เก็บเอาใส่ซา ไว้หายืนยง ต๋ายเก่าเน่าเมิน ป้อแก่แม่เฒ่า ลูกหลานต๋านเต้า ได้ฮ้องเฮียกกา เปิ้นป่อยผีมา ฮับของฮับเข้า เมืองคนนั้นเล่า อยากน้ำหมายบ้าน ต๋ายเป๋นผีสางไปเมินบ้าน วิญญาณเหล่านั้นได้สร้างกรรมเวร กำหนดกฎเกณฑ์ ป่อยไปปิ้งบ้าน 3 วันแต่นั้น หื้อหีบหวยมา ไปต๋ามวัดวา ในจองในบ้าน ผีสางพวกนั้น อดอยากเหลือแฮง ต่างเซาะแสวง ขอเจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ศรัทธาสาธุชนคนฟังรายการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาในขณะขนาดนี้ เสียงตี้ท่านได้รับฟังคือเสียงของพระอาจารย์ เจริญจิต เจริญใจ๋ ศรัทธาสาธุชนคนฟังรายการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาในขณะขนาดนี้ เสียงตี้ท่านได้รับฟังคือเสียงของพระอาจารย์ เสน่ห์กาหลงเน่อ จัด ณ ตี้วัดดอนชัย อำเภอแจ้ห่ม จังหวัดลำปาง ออกเสียง ณ ขณะนี้เวลาบ่ายโมงป๋ายเน่อ อี่ป้ออี่แม่เน่อ ได้มาจัดในคืนนี้ ตังคืนลำปาง ก็ทราบว่ามีก๋านขัดข้องตางเทคนิค ยังบ่มีก๋านรับรองคลื่นกำเตื้อ หรือว่าคลื่นเขายังจับสัญญาณบ่ได้กำเตื้อ เฮาจะได้มาปะมาปบกั๋น เฮาจะได้มาปะมาปบกั๋นในขณะนี้นะ ตี้ตังคลื่น ตังคลื่นสีขาว คลื่นลำปางนี่บ่แน่ใจ๋ว่าจะได้ลิงก์สัญญาณจากตรงไหน หรือว่าอาจจะฟังจากตังคลื่นสีขาวก็ได้เนาะ เวลาบ่าย 3 ตี้เฮามาปะมาปบกั๋น ในขณะนี้ ตี้อี่ป้ออี่แม่ได้ฮับฟัง ประมาณ 2 ชั่วโมงอยู่ตวยกั๋นนะ ประมาณบ่าย 3 นี่ชั่วโมงนึ่ง แล้วก็แหม 4 โมงเถิง 5 โมง แหมชั่วโมงนึ่งนะ อี่ป้ออี่แม่เน่อ อันนี้เป๋นรายก๋านธรรมะบรรยายไปก่อนเนาะ เอามาปะมาปบกั๋น เวลายามนี้ เวลายามต๋อนฮ้อนๆ เนาะ บางคนก็ใจ๋ตั้งมั่นก็ยังฟังได้อยู่ บางคนอาจจะใจ๋บ่ตั้งเนาะ เพราะอากาศมันฮ้อน ตะกี้ก็หันเมฆฝนตั้งเข้ามาตังเหนือ อาจจะเกี่ยวตังเวียงป่าเป้านั่นนะ กี้หันมืด แล้วก็อ้อมล่องไป สายฝน สายฟ้า สายใจ๋ สายธรรม แต่ละตี้แต่ละตาง มันก็กระจายไป ถ้าเฮาใจ๋มีธรรมะ สิ่งต่างๆ ก็ย่อมจะมีความร่มเย็นในจิตใจ๋ได้เนาะ เปิดบางคนก็เวลายามหลับเนี่ยนี่นะ ยามหลับนั้นจัก 4 โมงผ่องก็หยิบเนาะ แล้วก็ 4 โมงก็จะลุกไปเซาะว่าหากิ๋น ไปเซาะหาเครื่องบริโภคอาหาร เพื่อเลี้ยงร่างก๋าย ต่อเลี้ยงจิตใจ๋ ในวิถีชีวิตคนเฮาก็เป๋นอย่างเอี้ย อี่ป้ออี่แม่ ตื่นมาก็เซาะว่าหากิ๋น ทำก๋านทำงาน แล้วเข้าสู่ตี้พักเคหสถาน เหมือนนก บ่ว่านก บ่ว่าสัตว์ บ่ว่าสิ่งต่างๆ ตี้มีชีวิตในโลกนี้ ตี้ตั้งต๋นตั้งตั๋ว หรือว่าตั้งชีวิตตั้งอยู่ แม้จะเดียวดาย หรือมีครอบครัว หรือว่าอาจจะเกี่ยวกับเรื่องก๋านตี้ไปเผชิญต่อสถานก๋ารณ์ชีวิตต่างๆ จะทำงานอยู่ต่างตี้ต่างหน อันใดก็ต๋าม ก็เป๋นตี้เซาะแสวงหาความสุขเพื่อเลี้ยงตั๋ว เลี้ยงต๋น เลี้ยงจิตใจ๋ ในบทธรรมะก็จะเป๋นอย่างอี้ไป จริงๆ เวลา 2 ชั่วโมงเนี่ย ถ้าว่าจะจัดติดต่อกั๋นเนี่ย มันก็จะยากอยู่ บางครั้งมันก็จะติดก๋านติดงาน อี่ป้ออี่แม่เนาะ บางครั้งก็ติดก๋านติดงาน เพราะเวลาช่วง 3-4 โมงเนี่ย ตังบางตี้บางหน เปิ้นก็ต้องก๋านตุ๊เจ้าเนาะ บางตี้ก็ ถ้าว่ามีงานขาวดำ ก็จะเป๋นเวลายามตี้ไปทำบุญตานปราสาทพอดี ถ้าบางคนตี้เปิ้นกุมบาตรกุมพยาธิ ก็เป๋นเวลาตี้ต้องไปจ้วยเหลือตางด้านจิตใจ๋เนี่ย มันก็จะยากอยู่เวลาบ่าย 3 บ่าย 4 ถ้าว่าเมินๆ จะปะกั๋นเตื้ออยู่เถิง 2 ชั่วโมงเนาะ แล้วบางทีก็จะมีพระอาจ๋ารย์มหาสมชาติ หรือครูบาอาจ๋ารย์รูปอื่นต๋นอื่นเข้า ส่วนเนื้อหาธรรมะตี้จะนำมาอู้มาเล่าเถิงโสตประสาทหูของอี่ป้ออี่แม่คนฟังรายก๋าน คนเฒ่าคนแก่ต๋อนนั้นน่ะ ตี้จะเวลานี่นะ เพราะคนหนุ่มคนก๋ำเขาทำงานนะ เขาทำก๋านทำงาน กระทำกิจก๋านของเขาไป ก็เอาธรรมะมาเปิด บางคนก็เปิดจับในเวลาขับรถขับลางนะ ข้ามจังหวัด ข้ามอำเภอ หรือว่าไปตี้ต่างๆ เปิดจับก็ฟังได้ มันก็อาจจะหื้อต่อเนื่องกั๋น มันก็ยากอยู่ เพราะว่าครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์แต่ละรูป กิจนิมนต์กิจธุระมันก็แตกต่างกั๋น เป๋นเวลาตี้ดำเนินก๋าน ดำเนินงานอยู่ เวลา 3-4 โมง ตังวัดใหญ่ๆ กว้างๆ เปิ้นก็จะมีก๋านกวาดก๋านเผี้ยว ก๋านทำความสะอาดไป มันมีสิ่งต่างๆ ตี้จะต้องเป๋นกิจกรรมนะ จัดรายก๋านอยู่ ตุ๊ปี้เก๋ตั๊กมาพอดีฮะ ก็มีก๋านมีงานสิ่งต่างๆ เนาะ ต่างคนต่างเนี้ยเนาะ อาจ๋ารย์ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ก็ไปทำงานกั๋นไป อู้จ๋ากั๋นไป เอามาเป๋นหลัก เอามาเป๋นเก๋ณฑ์ เอามาเป๋นตี้แนะนำ เอามาเป๋นตี้ยึดเหนี่ยวตางจิตใจ๋ สิ่งต่างๆ ธรรมะล้วนแต่เป๋นสิ่งตี้ดี ธรรมะล้วนเป๋นสิ่งตี้น่าฮับฟังนะ เฮาว่าเหมือนกับเพลง เหมือนกับบทอื่นตี้อู้ บางเตื้อก็อู้ไปตังเนื้อหาสาระ เน้นไปตังก๋านครองชีพ แต่มันมีก๋านครองธรรม สิ่งต่างๆ มันก็จะเป๋นปัจจัยตี้เยียะหื้อเกิดพลัง พลังในก๋านสร้างชีวิต พลังในก๋านตั้งใจ๋ พลังในก๋านกระทำ พลังแห่งความสุข มันก็จะมาต๋ามอารมณ์ของมัน พลังแห่งความสุขตางจิตอารมณ์ บางคนก็โหมไปตางเพลง ฟังจ้วยฟังซอไป บางคนก็ฟังธรรมะ บางคนก็ฟังแบบมันเกิดความเบื่อหน่ายก็มี เพลงตี้ฟังอยู่ ฟังอยู่ประจ๋ำประจ๋ำ บางคนก็เบื่อหน่ายไป ก๋านตี้อู้หยังซ้ำๆ หรืออู้หยังเหตุก๋ารณ์ตี้มันซ้ำๆ บางคนก็เบื่อหน่ายไป มันก็มีเหตุจาอั้น ตี้จะต้องเข้ามากระทบเนาะ เยียะหื้อจิตใจ๋มนุษย์คนเฮาไขว้เขว ผันแปรไปต๋ามสภาพ มีเกิดขึ้น ตั้งอยู่ ดับไป สิ่งหมู่นี้ก็ยังจะเข้าหาสาระธรรมะได้อยู่นะ นี่คือก๋านอู้เถิงเรื่องสังขารธรรมเนี่ย ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ส่วนมากมันก็จะอู้เน้นไปตางนี้นักเนาะ เปื้อหื้อคนเฮาปลง เปื้อหื้อเฮาวาง เปื้อหื้อคนเฮาฮู้ เปื้อหื้อคนเฮากระทำ เปื้อหื้อคนเฮาอยู่ในความเป๋นจริงในชั่วขณะนั้นเนาะ ก๋านวาดฝัน ก๋านทะเยอทะยาน ก๋านทำไปในสิ่งตี้บ่ถูกต้อง หรืออันตี้บ่สมบ่ควร บางคนก็ฝันสลายไปเหีย บ่ได้อย่างตี้กึ๊ด จิตใจ๋ก็ว้าวุ่นไป จิตใจ๋ก็บ่มั่นคงไปเนาะ ธรรมะเนี่ยเป๋นหลักชัย ธรรมะเนี่ยเป๋นหลักตี้เอามาประดับ เป๋นธรรมะเป๋นตี้เชิดชู ธรรมะเป๋นตี้แนวตางปฏิบัติก็ได้ เอามาชี้นำก็ได้ เอามาเป๋นตี้ควบคุมจิตใจ๋คนเฮาบ่หื้อวอกแวก แต่ว่าคนเฒ่าคนแก่ตี้ฟังรายก๋านน่ะ ส่วนมากจะผ่านประสบก๋ารณ์ชีวิตมานัก จิตใจ๋ก็เริ่มนิ่ง บ่ค่อยเขวกับมัน น้อยคนน่ะจะปะตี้คนเฒ่าตี้เปิ้นก็ยังดื้อดึงอยู่ บางคนเถิง 70-80 ก็ยังทำวิถีชีวิต ยังบ่ได้ตั้งตั๋วอยู่ในธรรมะ หรือว่าสิ่งตี้จะเอามาปฏิบัติหื้อมันนัก หนองคอนเข้ามาตางศาสนา บางคนก็ยังติดอยู่ตางโลก ใจ๋ก็มุ่งหวังไปตางจะสร้างเสริมชีวิตอยู่ สร้างพลัง สร้างครอบครัวอยู่ จริงๆ มันก็บ่ใจ้หลักตี้จะไปหื้อผู้สูงอายุหรือคนแก่เข้าเถิงในก๋านทำมาหากิ๋น เพราะว่าชีวิตคนเฮามันล่วงโรยแล้ว ปฐมวัยเฮาก็ฮู้ละ ก๋านเป๋นละอ่อน มัชฌิมวัย แล้วปัจฉิมก็คือวัยตี้รวยลา 60 ขึ้นไป หื้อหันหน้าเข้าหาวัดหาวาอย่างแท้จริงจะดีตี้สุด 30-40 ก็เข้าได้อยู่ แต่ก็ยังมีภาระหน้าตี้ มีภาระหน้าตี้หรือก๋านตี้จะต้องดำรงเลี้ยงลูกเลี้ยงหลาน 60-70 ไปแล้ว มันเป๋นก๋านแห่งแสวงหาบุญ บุญเป๋นสิ่งตี้สบายใจ๋ บุญเป๋นสิ่งตี้ทำแล้วมีความสุข จะไปเคียดกับมัน ไปหนักใจ๋กับมัน เปิ้นมีล้านมีแสน เปิ้นฮอมกั๋น เฮาฮอม 50-60 ฮอม 100-200 จะไปแข่งเปิ้น อันนั้นมันบ่ใจ้ เฮาได้ตาน เฮาได้ทำบุญ เฮาได้เมตต๋าภาวนา รักษาศีลนะ ยามเนี่ยเป๋นสิ่งตี้งดงามตี้สุด เป๋นสิ่งตี้งดงามตี้สุด เปิ้นว่า ปุญญังสุขังชีวิต ตะสังขยมะหิติ บุญนำสุขมาหื้อในเวลาตี้สิ้นชีวิต เนี่ย คนเฮาบ่ทำไว้ สิ้นชีวิตไป หรือว่าหมดไป เสี้ยงลมดังไป จิตใจ๋มันจะบ่ได้เศร้าหมอง จะบ่ปานำปาไปสู่อบายตี้ต่ำจ๊า ตี้ตกต่ำ จิตใจ๋ก็ปานระดับตี้ไปตี้สูง ใฝ่ฝันหรือว่าปรารถนาหื้อเป๋นเตวบุตรเตวดา หรือว่าใฝ่ฝัน อาจจะเป๋นวิมานทองตี้ดี อาจอยู่เป๋นจั๊นของสวรรค์แต่ละจั๊น ตั้งแต่จั๊นต่างๆ เนาะ กามาวจร นี่ ว่าปู๊นน่ะ โพดเผียดาวดึงส์ปู๊นน่ะ ตั้งแต่นี้ ตั้งแต่จั๊นกามาวจร จั๊นหนึ่ง จั๊นสอง จั๊นสาม สี่ ห้า หก สวรรค์มีหกจั๊น สูงสุดก็บ่ได้ลงมาเกิดง่ายๆ เพราะอายุของเตวดามันยืนนาน นี่ อายุของเตวดามันยืนนาน มันก็จะอยู่ในบุญตั๋วนั้น แต่เฮาบ่สามารถจะมาสร้างบุญได้นะ เป๋นเตวดา บ่สามารถจะมา ทำบุญรักษาศีลเมตต๋าได้ เพราะว่าเสวยสุขอย่างเดียว สุขตี้เฮาสั่งสมไว้ สุขตี้เฮาทำไว้ เอาสร้างบุญไว้ตี้ใจ๋ พาเราไปได้ทุกที่ ทรัพย์อื่นถึงเรามีทิ้งทันทีเมื่อเราตาย ทรัพย์อื่นต้องรักษา กลัวเขามาแย่งเอาไป นี่ มีมากก็ทุกข์ใจ กลัวคนร้ายมาแย่งชิง แต่บุญไม่กลัวหาย เป็นหรือตายมีอยู่จริง ไม่มีการแย่งชิง เพราะความจริงเราสร้างเอง นี่ เฮาสร้างไว้ ทำไว้ เออ สร้างกุศลบุญกุศลไว้ บุญก็จะนำปา สิ่งนั้นตี้จะยังเฮาฉุกคิดได้ สิ่งตี้มันจะทำเฮาไว้ เออ สิ่งตี้ทำไว้ได้ ก็คือบุญตั๋วอั้นน่ะ ตี้เนี้ยง่ายตี้สุด บ่ใจ้ก็จ๋ำเป๋นต้องไปตานขันข้าว เออ ก๋านทำบุญบริจาคทาน มันมีหลายอย่าง ตานคนตุ๊กข์คนยาก ตานแก่สัตว์ตังหลาย ก๋านตานแก่ผู้ทรงศีล แต่อานิสงส์มันก็แตกต่างกั๋นไป อี่ป้ออี่แม่ บุญทำกับป้อกับแม่ก็ได้บุญ บุญทำกับญาติมิตรก็ได้บุญ บุญนี่คือตั๋วสุข เออ นี่เรียกว่าบุญตี้เฮาจะได้นำพาไปสู่ความสบายอกสบายใจ๋ เยียะแล้วบ่ข้อง เออ บ่เสียดาย เออ จะบ่เสียดายของมัน ทำไป คนเฮานี่บางคนจะอ้างหลายอย่างตี้บ่ใค่ทำบุญ นึ่ง อ้างบ่เถิงเวลา สอง ตัดตัณหาบ่ขาดเนี่ย สาม ฉลาดกว่าตุ๊เจ้าเตสน์ สี่ เศรษฐกิจบ่อำนวย ห้า สังขารบ่จ้วย หก ตุ๊เจ้าบอกหวยบ่ถูก เจ็ด วันปลูกศรัทธา มันก็ย่อมมีสาแหรกของมัน มีแนวทางของมัน ตี้ว่าเยียะหื้อคนเขาหันหน้าเข้าวัดเข้าวา มันก็เอาสิ่งหมู่นี้มาอ้างเนาะ เอาสิ่งหมู่นี้มาอ้าง หื้ออี่ป้ออี่แม่ได้ฟังนะ เฮาควรจะแบ่งทรัพย์ไว้เป๋นห้าประก๋าน นี่ เออ ห้าประก๋าน ก๋านใจ๊มื้อซื้อกิ๋น ก๋านตี้ทำมา ก๋านตี้หาได้ อุปมาเหมือนนกแขกเต้า นกแขกเต้าตี้ไปลักกิ๋นงวงข้าวของชาวนาในแคว้นไพศาลี แคว้นไพศาลีมีฝูงนกแขกเต้าตั๋วนึ่ง ฝูงนึ่ง บ่ใจ้ตั๋วนึ่ง ฝูงนึ่งบินมาเซาะกิ๋นข้าว มาเซาะกิ๋นเม็ดธัญพืชของจาวนาตึงวัน เพราะแต่ว่าในนาไฮ่นาน่ะ จะมี เปิ้นฮ้องว่าป่างิ้ว เออ งิ้วบ้านเฮานี่นะ อี่ป้ออี่แม่ งิ้วตี้เฮามายัดใส่หมอนนี่ อาจจะเป๋นงิ้วแดงก็ได้ อันนั้นเป๋นงิ้วขาว งิ้วเขียวนะ ตี้เฮามาต่อย ต่อย ต่อย เอาฟองมัน เอามายัดหมอน เอามายัดใส่หมอนนี่ อาจจะเป๋นงิ้วแดงก็ได้ อันนั้นเป๋นงิ้วขาว งิ้วเขียวนะ ตี้เฮามาต่อย ต่อย ต่อย เอาฟองมัน เอามายัดหมอน ยัดสาลี เป๋นนุ่น บ้านเฮาว่านุ่น ภาคกลางบ้านเฮาว่างิ้ว นกแขกเต้า อาศัยอยู่ในป่างิ้วตี้เมืองไพศาลี แต่ก็จาวนาก็ปลูกไฮ่ ปลูกสวน ปลูกสะปะต่างๆ แต่ก็มีนาข้าวช่วงฤดูกาลนะ คล้ายๆ เหมือนช่วงเนี้ย ช่วงหน้าแล้งเนี่ย เปิ้นเยียะหน้าแล้งก็จะเริ่มเก็บเริ่มเกี่ยวกั๋นละ เริ่มเหลืองหาง เปิ้นก็จะเก็บจะเกี่ยวกั๋น แต่ว่านกแขกเต้าตั๋วเนี้ย เป๋นนกแขกเต้ากตัญญู อี่ป้ออี่แม่ เป๋นนกแขกเต้ากตัญญู ทำเป๋นกิจวัตรของมัน ก็คือ นึ่ง บินออกไปหาเม็ดข้าว งวงข้าวตั้งอยู่ตี้ก๋างต้ง เหลืองอร่ามงามต๋า นกแขกเต้าเนี่ยก็ไปกิ๋นตึงวันตึงวัน เปื้อนร่วมจาติ เมื่อนกแขกเต้าเนี่ยไปกิ๋นงวงข้าวแล้ว เปิ้นกิ๋นกั๋นหมด เปื้อนฝูง เปื้อนสหธรรมิก เปื้อนร่วมจาติ หรือว่าเปื้อนร่วมฝูงตวยกั๋น นกแขกเต้านี่ก็บินไปกิ๋นกั๋น แล้วเปิ้นก็บินไป อิ่มต๊องแล้วก็บินไป แต่มีนกแขกเต้าตั๋วนึ่ง เรียกว่านกแขกเต้ากตัญญู ก็โฉบลงไป บินลงไปเกาะกิ๋นงวงข้าว กิ๋นจ๋นปอเต๋มเหนียงเต๋มคอ กิ๋นของมันน่ะปุ๊บ มันก็บินกาบเอางวงข้าวไปห้างวงตวยกั๋น ตึงวันตึงวันกาบเอางวงข้าว กิ๋นอิ่มแล้วก็กาบหนี กิ๋นอิ่มแล้วก็กาบหนี จับว่ามีจาวนา เจ้าของสวน เจ้าของนา เจ้าของไร่ ก็สังเกตตึงวันตึงวันน่ะ เอ๊ะ นกแขกเต้าตั๋วนี้ มากิ๋นของกู มันรำพึงรำพันในใจ๋นะ ว่ากู อู้กับสัตว์ว่ามากิ๋นของกู กิ๋นอิ่มต๊องแล้ว เช่นใด จะใด เถิงกาบเอางวงเข้าเลยหนี กำหางวง หางวง บ่ได้ก๋านละ เอา กูต้องจัดก๋าน กูต้องทำหื้อมันหายไปจากตรงนี้จ๋นได้ ถ้าบ่อั้น เข้ากูนี่จะบ่เหลือแน่นอน สี่ส่วนนี่จะเหลือแค่สามส่วน หรือว่ากึ่งกั๋น เพราะมันลัก มันกิ๋น เพราะมันลัก ก็เลยใส่ฮาย ใส่แหน่ง อันน่ะ ใส่ตาข่ายไว้ แวด ในขณะตี้นกแขกเต้าลงไป เจ้านาก็เอาตาข่ายไปแวดไว้ แวดไว้ แวดไว้ ล้อมตึงสี่ด้าน ขณะนั้นนกตั๋วอื่นๆ ก็บินหนีหมด เหลือก้านกตั๋วนั้นน่ะ บินหนีบ่ป๊น อี่ป้ออี่แม่ เพราะว่าหยังบินหนีบ่ป๊น เพราะมันกาบงวงเข้า มันกาบงวงเข้าเต๋มปากน่ะ มันหนักโล บินตึบเย็บตึบเย็บไป ขึ้นสูง ก็ไปติดตี้ตาข่าย ไปติดแหน่ง ไปติดฮาย ไปติดตั๋วนั้น ขึงขังนึ่งนังบินก่ำได้ ฟื้อ ฟื้อ ฟื้ออยู่หั้น โอ้ เจ้านาหันจับก๋านละ นกตั๋วเนี่ย ฮู้ตี้กิ๋นข้าวกูกิ๋นละกาบ กิ๋นละกาบ บ่ได้ก๋านละ เดี๋ยวกูจะสั่งสอนมัน จับเอา อี่ป้ออี่แม่ จับเอานกตั๋วเนี่ยมาได้ หมายจะฆ่า หมายจะเอาชีวิตหื้อบรรลัยต๋ายไป แต่นกแขกเต้าเนี่ยก็ซัวะงวงเข้าออกจากปาก ซัวะงวงเข้าออกจากปากก็เลย ขอร้องอ้อนวอน อธิษฐาน ไหว้วอนว่า ท่านชาวนาเอ๋ย ท่านอย่าทำประทุษร้ายแก่เราเลย เรามีความจำเป็น เรามีความลำบากที่จะต้องทำ ชาวนาก็ถามว่า มีความลำบากหยัง มึงจะมาจ้วยกูไถนาโล มึงจะจ้วยกูดำนาโล มึงจะจ้วยกูปลูกหญ้าเต๋มโต้งเต๋มโต้ง มึงก็จะมาลกจ้วยกูแล้ว มากิ๋นของกูด้วยวะล่ะ กิ๋นแล้วมึงยังกาบของกูหนีอยู่ ขอร้องเถอะท่านเอ๋ย ที่เราทำอย่างนี้ที่ท่านเห็น เพราะเรามีความจำเป็นในการเลี้ยงชีพ และก็นำไปใช้นะ นำไปใจ๊ เอาไปใจ๊อะหยัง กิ๋นแล้วบ่เอาไปใจ๊ เอาไปใจ๊จาใด ว่ามาหื้อข้าได้ฟัง ถ้าเหตุผลเพียงพอ ข้าจะป่อยเจ้าไป บ่หื้อความ บ่หื้อ ปัญหาบ่เถิงฆาตนี่เนาะ จะบ่หื้อความต๋ายแก่ท่าน จะบ่ปลิดชีวิตท่าน เจ้านกแขกเต้าว่ามา ข้าเนี่ยเปรียบเสมือนเจ้านาเนี่ยก่ะ เจ้านาตึงวันเนี่ย เยียะไฮ่ก่อ เยียะก่อ ก็สูมากิ๋นนี่โล แล้วก็ ท่านหาทรัพย์ก่อ หาก่อ ข้าวนี่กิ๋นเกิ่งขายเกิ่ง แล้วท่านมีลูกก่อ มี มีเมียก่อ โอ้ มีเหรอ เนี่ย นกแขกเต้าก็ถาม แล้วมันมีกี่คนอยู่ตวยกั๋น ก็มีหมดอะ มีเมีย มีลูกอยู่ตวยกั๋น ญาติมีก่อ มีก่อ ป้อแม่ของเจ้าเรามีไหม มี ฉันมี เจ้านาก็ว่าฉันมี นกแขกเต้าก็เลยว่า เออ เหมือนเดียวกั๋น เหมือนเดียวกั๋น เนี่ย ข้าจะเล่าหื้อฟัง ทรัพย์อื่นหมื่นแสน เป๋นเงินเป๋นทอง ข้าบ่จะต้องก๋านใค่ได้ เพราะข้าบ่จะมีจ่องใจ๊ เพราะข้าเป๋นสัตว์ติรัจฉาน ข้าเป๋นสัตว์เดรัจฉาน ตี้มีค่าตี้สุดก็คือเนี่ย ข้าวตี้กิ๋นตึงวันเนี่ย เปื้อประทังชีวิต ข้าเนี่ยได้แบ่งไว้ เป๋นห้าประก๋าน แบ่งอะหยัง แบ่งข้าวเนี่ยก็เหมือนเจ้านาแบ่งทรัพย์เนี่ยก่ะ ไม่แบ่งไว้อย่างล้ำเหลือ ห้าประก๋านก่อน มันก็อู้เป๋นปริศนา อี่ป้ออี่แม่ เป๋นปริศนา ประก๋านตี้นึ่ง เจ้านกแขกเต้า เธอเอาไปไหน งวงข้าว ประก๋านตี้นึ่ง ข้าเนี่ย เอาไปเก็บใส่ไฟ แล้วก็เอาไปลอยน้ำ ก็ตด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  เป๋นว่ากาบไปตึงวันนี่นะ เอาไปของข้าไปใส่ไฟ แล้วเอาไปไหลล่องน้ำ ชั่วช้าสามาน เออ บ่ได้จ้วยหยังตั๋วข้า แต่เส้นใดเอาของข้าไปเส้นนี้ ไปก๋ำใส่ไฟไหลน้ำ ตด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  อย่างอี้นี่สมควรต๋ายนักแล ไอ้หนอ เดี๋ยวก่อนท่าน มันมีของมันก่ะ นี่ข้าอู้เป๋นปริศนาลูก อ้าว แล้วส่วนตี้สอง เอาไปไหนแหม ส่วนตี้สอง ข้าก็เอาไปฝังดินไว้ เอาข้าวไปฝังดินแหม ตะกี้เอาไปใส่ไฟ เดี๋ยวเอาไปไหลน้ำ เดี๋ยวเอาไปฝังดิน โอ้ มึงอย่ามาซั่วซ่าสามัญ อ้อ ไปฝังดินละ ไปไหนแหม อันตี้สาม ข้าไปใส่หนี้เก่า เป๋นนกยังมีหนี้อยู่กา โอ้ มีกา ไอ้โล มีเหมือนกั๋นหมด บ่ใจ้อย่างต้านหรอก เป๋นหนี้ ธ.ก.ส. อีกแล้ว เป๋นหนี้ธนาคาร ก๋องทุนหมู่บ้าน เงินล้าน เงินกลุ่ม ใส่หนี้เก่า เออ แล้วข้อตี้สี่แล้ว ข้อตี้สี่นี่ ข้าก็ไปใส่ เอาไปเฟียไนเฟียหนู ก็มันก็ป่อยมันหากิ๋นคนเดียวกา หนูอะ ไนอะ มันก็หากิ๋นจ้าง แล้วเอาไปเฟือมันเนี่ยหยัง อย่ามาใจ๋กว้างแต่ว่า แล้วอันตี้ห้าเนาะ เอาไปไหน อันตี้ห้าข้าเอาไปใส่ปากงูเห่างูจ๋อง งูตี้ไหนมากิ๋นข้าว ว่าไปเลย มันเป๋นปริศนา เนาะ ข้าว่าเป๋นปริศนา ต้านลองฟังผ่อ ต้านก็เก็บไว้อย่างอี้เหมือนกั๋น ต้านก็แบ่งไว้เป๋นห้าประก๋านเหมือนกั๋นนะ อีโล นกแขกเต้าก็สอนนะ นกแขกเต้าโพธิสัตว์นะ อี่ป้ออี่แม่นะ คือเมื่อพระพุทธเจ้าเป๋นโพธิสัตว์โลก อันแรกเอาไปก๋ำใส่ไฟและไหลน้ำ มันได้ความหมายแก่หยัง อี่ป้ออี่แม่ลองกึ๊ดพิจารณาผ่อ ก๋ำใส่ไฟไหลน้ำ นกแขกเต้าก็เลยเฉลยว่า ต้าน ทุกวันนี้ต้านกิ๋นข้าวไหม กิ๋นก่า ถ้ากิ๋นข้าวไปแล้ว กิ๋นอะหยังพ่อง กิ๋นหมดอะ ตี้ขวางหน้าทุกอย่างตี้ข้ามี ตี้ข้าหัน สิ่งตี้กิ๋นได้ข้าก็กิ๋นหมด เนี่ยต้านเอาก๋ำใส่ไฟ ไฟตี้ไหนข้าก๋ำใส่ปาก ข้าเอาไปก๋ำใส่ปากข้าโล ว่าไป ก๋ำใส่ไฟในตี้นี้ ต้านลองกึ๊ดผ่อ ในร่างก๋ายต้านมีหยังพ่อง ก็มีหมดก่า ตับไต ครัวใน ไส้ ปอด ปาก ม้าม ไส้ ผม ขน หนัง ตี้เป๋นปัจจัยสำคัญคือหยัง อย่ามาพูดเยอะให้มากความนี่เนาะ ร่างก๋ายต้านมันมีประกอบด้วยหยังพ่อง ก็มีดิน มีน้ำ เองอะ มีลม ก็มีไฟก่า เอโล ก็นั่นไง อีหละนกแขกเต้าก็เลยว่า ก็นั่นไง ในร่างกายของต้าน ดินได้แก่อะไร ดินก็ได้แก่ผม ขน เล็บ หนัง กระดูกกระเด้า นี่เรียกว่าดิน อยู่ในตั๋วต้านแม่นก่อ ใช่ แล้วก็น้ำในร่างก๋ายมีหยังพ่อง ก็น้ำหู น้ำต๋า น้ำเสลด น้ำลาย อสุจิ น้ำเลือด น้ำหนอง ตี้ไหลไปไหลมาในร่างก๋ายของข้านี่ก่า อันนั้นไง เห็นเหรอ แล้วหยังแหม แล้วก็ลม ลมได้แก่อะหยัง แล้วก็ลมขึ้นเบื้องสูงเบื้องต่ำ หายใจ๋เข้าหายใจ๋ออก อัสสสะปัสสสะ ถ้าต้านหายใจ๋ต้านก็ต๋ายก่า เออ ก็แม่นละ แล้วก็อันตี้สี่คือหยัง ไฟ อันนั้นไง ก๋ำใส่ไฟแล้วไหลน้ำจะใด ต้านกิ๋นเข้าไป เออ กิ๋นข้าวเข้าไปปุ๊บ ไฟต๊องก็เผาก็ไหม้ กิ๋นจิ๊นเข้าไป ไฟต๊องก็เผาก็ไหม้ แล้วกิ๋นอะหยังเข้าไป ไฟต๊องก็เผาก็ไหม้ ถ้าว่าไฟต๊องเผาบ่ไหม้ก็คือบุคคลนั้นคือคนตี้ต๋าย แม่นก่อ นกแขกเต้าถาม โอ้ ชาวนาก็ว่า เออ ใจ้ เนี่ย ก๋ำไปใส่ไฟ ไฟต๊องเนี่ย เผาไหม้ตึงวันตึงวัน ถ้าต้านกิ๋นเข้าไปอาหารบ่ย่อย ต้านก็จะเผาไหม้ในร่างก๋ายบ่ได้ นั่นก็คือคนต๋าย ต้านมีชีวิตอยู่ต้านก็ย่อมกิ๋น กิ๋นเข้าไปก็ไฟต๊องก็เผาก็ไหม้ไป ไหม้ กิ๋นผักกิ๋นไม้ กิ๋นข้าว กิ๋นแก๋งถั่วดำถั่วแดง แก๋งอ่อมต้มส้า กิ๋นไปมากมายหลายหน้า อาหารพูนจาเลิศรส อยากกะอี่ป้ออี่แม่เหย ไฟต๊องก็ไหม้อยู่หั้นอดๆ แล้วก็ก๋ายเป๋นปฏิกูล นั่น ปฏิกูลคือหยัง ก็คืออาจม อาจมคือหยัง ไหลไปไหลมาก็ขี้นะก้า ไอ้โล ใผจะไปขี้จ๊ะเด้อ ก๋ำลังจะเยียะแลงแป๋งกิ๋น เพราะว่าอาจ๋ารย์ก็ว่าแก่ลำไป ขี้กั๋นอี้ละ อุจจาระอี้ก็บ่ ก็ต้านเข้าไปก็เป๋นอุจจาระ ต้านไปถ่ายตี้ไหน สมัยก่อนมีส้วมๆ เสิมๆ เนี่ย สุขมสุขาวิธีมี เอาไปขว้างตี้ไหนก็โต้ ขว้างแฟะขว้างปาปู้นก้า แล้วพ่องตันไหนไปโต้งไปสวนไปหนองไปน้ำก็โต้ ป่อยมันไหลลงน้ำปู้นก้า โต้ ยาวจัดหลัด ไหลละโก้งละโก้งลงใต้มันโต้ โต้ ป๋ากิ๋นมดกิ๋นแมงกิ๋น เออ เนี่ยก็ต้าน ปัจจุบันมีส้วมก่อ นี่ละคนเดียวมีส้วม น้ำมันต้องอยู่หั้นลอ แม่นก่ออี่ป้ออี่แม่ ส้วมใผพ่องมีน้ำ ถ้าบ่มีน้ำเป๋นตั๋วตึ๊ดไว้ โต้ โต้ ส้วมเหม็นตื้อเหม็นตึ้ง ต๋ายอะ บ้านใผนี่ ส้วมถ้าจะหัวนี่ นี่ ส้วมถ้าเป๋นฮูนี่ เออ น้ำถ้าบ่เต๋มคอห่านนี่ ก็จะเกิดความเหม็น นี่ ความเหม็น อุจจาระ อุจจาตา นี่ อุจจาระก็คือตี้มันมะเมาะเนี่ย เป๋นปฏิกูล ต้านก็เอาไปไหลน้ำหั้นก่อ ไฟเต้าไหม้แล้วก๋ายเป๋นขี้ ขี้ก็เอาไปไหลน้ำลง ถ้าไปขี้ส้วมแล้วถ้าบ่โจกบ่ลาดลงผ่อเนาะ เต้าๆ เฮียนเดียวกั๋นน่ะ ใผจะบ่ขี้จ๊ะ ขี้ตั๋วเก่าเฮายังขี้จ๊ะ แม่นก่อ อี่ป้ออี่แม่ ขี้ใผใผก็ขี้จ๊ะ กิ๋นเข้าไปเป๋นว่าไก่ย่าง KFC อ่ะ ว่าของดีตี้เฮากิ๋นเข้าไป จิ๊นลาบควนในซาอ่อม กิ๋นเข้าไปอยู่บ่อมๆ ตึงวัน กิ๋นกั๋น รับประทานอยู่อร่อย แล้วมันก็ขี้ถ้อยออกมา กำนั้นใผไปหันเหลือของเฮา เฮายังขี้จ๊ะ อี่ป้ออี่แม่ แม่นก่อ คนเขาบ่ฮู้นะ เฮาบ่โจกวะเนาะ แม้แต่สุมาแต่ปัสสาวะ แม้แต่เยี่ยวเหี่ย เยี่ยวในห้องน้ำเขาบ่โจกบ่ลาด เขาก็เดือดร้อนนะ ใผนี่เขามาเยี่ยวก็บ่ลาด ขี้บ่ลาดก็เดือดร้อนกั๋น แต่ปันต่อแขนนี่ขำอยู่หั้นโจ้โละ เฮ้า ต๋ายอะ ขี้จ๊ะ เนี่ย ก๋านใส่ไฟแล้วไปไหลน้ำต้านก็คือไปจ่ายมื้อซื้อกิ๋น ข้าก็มากิ๋นตึงวันนี่โล เนี่ย นกแขกเต้าก็ว่า ข้าก็กิ๋นของข้าเนี่ยก็ตึงวันตึงวันเนี่ย ถ้าบ่กิ๋นก็ต๋ายเนาะ บ่เลี้ยงมัน เจ้าว่าฮู้วายกับปากนี่ก็ กิ๋นแล้วก็ เออ มีจีวิตแล้วบ่กิ๋นก็เดือดร้อน ก็ต๊องไฟไหม้อดอัดอดอัด ไฟต๊องไหม้ฮ้อนเป๋นเปลวเป๋นลำ อยากกิ๋นข้าว อาหารอร่อย อร่อย อร่อยลงไป เนี่ย ก๋านกิ๋นใส่ไฟไหลน้ำก็คือก๋านมากิ๋นตึงวันเนี่ย อ๋อ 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 ข้าเข้าใจ๋ ข้าเข้าใจ๋ อีโล อันตี้สองโล เอาไปหยัง เอาไปฝังดินไว้ ก็เอาไปฝังอย่างดินปู้นน่ะเขา ก็ต้านบ่ทำบุญกั๋นตึงวันนี่ ต้านบ่ทำตานกา วัดใต้วัดเหนือเปิ้นมีบุญ ต้านบ่ทำบุญกา เปรียบเสมือนก๋านเอาไปฝังดินไว้นะต้าน คือก๋านทำบุญน่ะ ฝังดินจาใด ก็บ้านนี้เปิ้นสร้างหอระฆัง สร้างศาลาวิหาร โบสถ์ กุฏิ หอโฮง หอฉัน ก๋ำแปงพระธาตุ หลายๆ อย่าง แม้นแต่เอาไปตานขันข้าว ต้านยังหยาดน้ำแม่นก่อ หยาดน้ำเอาไปลงตี้ไหน ก็เอาไปลงแม่ธรณี ขอหื้อแม่ธรณีจดจ๋ำไว้เน่อว่า สาธุ สาธุ น้ำต้นน้อยข้านี้ อย่าได้ตกสูญสาย อย่าหายแต่ไปแต่หญ้าแอ่ หื้อเป๋นบุญก้าขึ้นสู่สวรรค์ ขอแม่ธรณีเป๋นพยาน จดก๋ำ เส้นน้ำหยาดเนี่ย เฮาหยาดน้ำลงธรณีแล้วจดบัญชีไว้หั้น เอาฝังดินไว้ก้า ต้านตานหยังไว้ จาติใดต้านก็จะได้ไปปบไปปาน ต้านก็จะได้ไปฮู้ไปหันของตานเนี่ย คือแม่ธรณีเปิ้นเป๋นบัญชีใหญ่ เป๋นคนตี้จดเอาไว้ เพื่อหื้อต้านได้ฮู้ได้หัน สิ่งของตานหมู่เนี่ย มันก็เอาไปฝังดินไว้ นี่ หินทราย ก่อเปิ้นสร้างอะหยังเป๋นหินเป๋นทราย เป๋นเหล็กเป๋นหลัว วัดวาต่างๆ เปิ้นกระทำ เพราะว่าด้วยสิ่งหมู่นี้ทั้งนั้น แม่นก่อ โอ้ เอาไปเป๋นก๋านทำบุญใช่ไหม เอโล นายอันชาวนาก็ถาม นกแขกเต้าก็ว่า ใช่แล้ว ใช่แล้ว นี่คือก๋านทำบุญ ต้านเอาไปฝังไว้ สะสมไว้ เปรียบเสมือนทรัพย์มีในดิน ศีลมีในใจ๋ ต้านทำบุญไว้ สิ่งนี้ก็จะเหมือนเอาก๋านฝังดินไว้ ต้านทำบุญสร้างวิหาร ก่อศาลา อี่ป้ออี่แม่ได้ฮอมได้สร้างว่าตี้ไหน แหม 100 ปี๋วิหารเนี่ยก็ตั้งอยู่หั้น จื้อก็ติดอยู่หั้น แม่แก้ว แม่คำ แม่จัน แม่มี แม่ติ๊บ แม่สา เปิ้นได้อนุโมทนาตานอยู่หั้น 100 บาท 200 บาท 500 บาท ประตู๋ซุ้มประตู๋โขง เสาศาลา ประตู๋หน้าต่าง สิ่งหมู่เนี่ยก็ย่อมจักมีจื้อมีนาม หรือถืออาจจะมีจื้อมีนามเขียนไว้ เปิ้นก็ฮู้โดยพยานก็คือแม่ธรณีเนี่ย ต้านเอาฝังดินไว้ อ๋อ กั๋นนั้นเหรอ ข้าก็เข้าใจ๋แล้ว อิโล โอ้ มาอู้เตศน์ธรรมอีหยังสอนละอ่อนเนาะ อู้วิทยุเพื่อหื้ออี่ป้ออี่แม่บ่เหงา บ่ง่อม บ่เหงาเนาะ ใผจะไปปฏิสินนินทา อาตมาภาพอาจจะอู้ไปในแนวเหมือนกับสอนละอ่อนเนาะ เหมือนกับสอนละอ่อน จะได้หื้อเข้าใจ๋เนี่ย ฟังง่ายๆ ธรรมะของอาตมาภาพจะบ่เอาเลิกเอาแหลบนะ ถ้าเอาเลิกเอากาเป๋นภาษาบาลีว่า สุดสูสัง ละปะเตปัญญัง กาอะหยังกาเอ็นเนาะ ว่าเป๋นกำบาลีไปเลิกเข้าเลิกเข้า อี่ป้ออี่แม่ก็จะบ่เข้าใจ๋ โอ้ ฟังแต่เนื้อก็ฟัง ฟังแต่มันเข้าใจ๋ยาก แต่อาตมามาตี๋แผ่ออกมา เอามาอู้มาจ๋าเก็บออกมา หื้อมันเป๋นกำ ปื้นบ้านเฮาจะได้ฟังกั๋นง่ายๆ นี่ เอาไปฝังดินไว้ ผ่านไปแล้วลูก ข้อตี้สอง แล้วข้อตี้สาม แล้วไปใช้หนี้เก่า มึงเป๋นนกเป๋นหนูอะ เป๋นสัตว์มีปีก มึงไปเป๋นหนี้ใผ ไปใช้หนี้ใผ เศรษฐียังเป๋นหนี้ อีหลู ว่าไปเลย อีหลู ชาวนายังเป๋นหนี้ ว่าไปเลย ข้าบ่เกยเป๋นหนี้ใผเน่อ เนี่ย ไฮ่นี่บ่ได้ไปแปะปุ๋ย หันละ เนี่ย นานี่บ่ได้ไปแปะก้าไถนา บ่ได้ไปแปะก้าเอาหญ้าใผ ก้าจ้างลังเจียกนี่บ่เกยไปจุไปล่ายใผ บ่เกยไปยืมของใผมาเยียะกิ๋นนี่ ข้าเยียะต๋ามก๋ำลัง โอ้ ต้านนี่ลืมนี่ ลืมหยัง บ่ได้ลืม ก็หนี้เก่า หนี้เก่าอะต้านเหย หนี้เก่าจันใดต้าน ต้านเกิดมาต้านมีป้อก่อ โอ้ ข้าก็มีป้ออยู่ แล้วต้านมีแม่ก่อ ก็มีก่อแม่ ถ้าบ่มีนี่ไปได้เกิดหยัง ก็นั่นก้า นั่นนะ นั่นนะ แม่กับป้อน่ะ ก็คือผู้ตี้หื้อกำเนิดเฮามา ต๋อนอยู่ในต๊องแม่ต้านได้อยู่กี่เดือน 9 เดือน 10 เดือนบ่ก้า ได้เจ้าอยู่ก่อ บ่ได้เจ้าสักบาท แม่กิ๋นใดลูกได้กิ๋นนั้น อยู่ในครรภ์แม่เจ้า ทุกค่ำเจ๊าคืนวัน แม่ก็ลำพันอึดอัด เดินยืดหยาดเนี่ย ต๊องใหญ่เต็มขา เวทนาแสนลำบาก เปิ้นบ่ได้คิดก้าสักอย่าง นี่ ป้อก็หากไปเซาะแสวงหา เอาเงินต๋ามาใจ๊ หาเงินไทยมาเผื่อ ตุ๊กอาบเหือดตึงวัน เผื่อหื้อแม่เจ้านั้นได้กิ๋นได้ฉันบ่ขาดตังอาหาร อยากเผ็ดเค็มและหวาน แม่ก็ประมาณบ่ได้กิ๋น หล่อต๊องหล่อไส้ เพื่อหื้อเจ้าบุตต๋าสมบูรณ์มาในต๊อง ตุ๊กแม่นี่ก็จ้องจ้อง ตุ๊กป้อก็ต้องปกป้องดูแล อุปมาเหมือนกับแม่นกอบไข่ฮังนา ป้อก็เซาะต๋าหาเหยื่อ เอามาเผื่อบุตต๋ากับภรรยาแห่งเจ้า ลูกได้กิ๋นตึงวันนี่โล เกิดออกมาแหมอะ เลี้ยงเสี้ยงกี่บาท ต้านใหญ่ตั้งแต่น้อยเถิงใหญ่มา เสี้ยงปี๋ไหนเป๋นแสนๆ โล เดี๋ยวก็ก้าข้าวก้าน้ำก้านม แน่ ก้าทุกอย่างเปิ้นหามาไว้หื้อเจ้า เปิ้นได้ทวงเอาคืนก่อ บ่ได้ทวง นั่นก้า เปิ้นมาขู่มาเข็ญหื้อเจ้าใซ้ก่อ บ่ขู่บ่เข็ญ ก็ปอต๋ายไปปู๊นเนาะ เห็นตึงวันก็ตานกั๋นเข้าหาอยู่ ก็นั่นนะ เนี่ย คือก๋านใซ้หนี้เก่า หนี้ของเฮาก็คือหนี้บุญคุณกับป้อแม่ดูแลเผื่อเฝ้า คนเฮาจะไปเป๋นลูกเต้าอกตัญญู บ่ฮู้บุญคุณผู้ตี้อุ้มชูมาแต่ก่อน เนี่ยหื้อใจ๋เฮาเนี่ย จะบ่ได้ผ่อนสูญหาย หาสิ่งใดๆ เอามาป้อนมาหาเนี่ย แต่ก่อนป้อแม่เลี้ยงเฮามา ได้จิ๊นตี๋นหนา ได้ป๋าตี๋นใหญ่ ได้กิ๋นไก่เนี่ย เอาจิ๊นขาจิ๊นโอ่ง เอามาหื้อลูกน้อยได้กิ๋น กั๋วลูกเมาวินปันว่า เซาะหาจ๋นปอเหียอาบหน้าย้อยต๋า เอามาหื้อบุตรีบุตราลูกเต้า ได้ป๋าตั๋วใหญ่ตั๋วหลวง ป้อแม่อดใจ๋กิ๋นหัวกับหาง ตังก๋างเอาไว้หื้อลูกหล้า อ้าปากมาแม่ก็กำป้อน เอาน้ำข้าวหยอดลงไปนอนสันขาอ้าปากหน่อย ป้ออี่แม่เนาะ เนี่ย หันก่อ ใซ้หนี้บุญคุณ ต้านได้ใซ้แล้วกา อู้ เศรษฐีป้อจะไห้ละ ข้าก็ได้ใซ้แล้วฟ้องอะ เนาะ ใซ้หนี้เก่า เปิ้นยังคนก็เลี้ยงดูปูเสียเปิ้นอยู่ เปิ้นหนีจากไป ข้าก็อาลัยห่วงหาบ่ขาด ก็ได้ตานหยาดน้ำไปหา นี่เรียกว่าใซ้หนี้เก่าก่อ ดี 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 สันนี่แหละ สันนี่แหละ เนี่ย ตี้ต้านได้หยาดน้ำไปหาเนี่ย ต้านคือได้ใซ้หนี้เก่าเน่อ นี่ อี่ป้ออี่แม่เปิ้นน่ะ พระคุณป้อพระคุณแม่น่ะ มันหลวงหลายเนาะ จะเล่าบรรยายหื้อฟัง อันนี้เป๋นจ้อยพระคุณแม่เนาะ เดี๋ยวเฮาจะว่านี่ อันจะแหมสองข้อก็ว่าชั่วโมงต่อไปเน่อ อี่ป้ออี่แม่จะได้ฟังว่าใซ้หนี้เก่ามันเป๋นอย่างใด จะเล่าหื้อฟัง ผ่อพันรัตนาผ่อเน่อ อันนี้เป๋นจ้อยพระคุณแม่ ของแม่จันติ ม่อนเขาแก้ว ลำปางปู๊นนะ เปิ้นเขียนไว้ และอาตมาภาพก็ได้จดจ๋ำ เพราะว่าเปิ้นได้พรรณนาออกมาจากใจ๋เปิ้นแต๊ มันก็เลยม่วน อาตมาภาพก็เลยจ๋ำมาไว้ เดี๋ยวฝากบทจ้อยนี้ไว้นะ เดี๋ยวอาตมาภาพก็จะพักไปกิ๋นน้ำก่อน เดี๋ยวชั่วโมงตี้สองก็จะมาฟังกั๋น ถ้าอี่ป้ออี่แม่จะโทรหาก็เบอร์ 1 เบอร์เด้อ รวบกำเดียวเลยเนาะ เบอร์ 1 ก็รวบกำเดียวเลย อันนี้เป๋นจ้อยพระคุณแม่ตี้เปิ้นสร้างเฮามา เลี้ยงดูเฮามาเนาะ กึ๊ดหากำจ้อยกั๋นเด้อเนาะ ปิตากุณนาง กำยังบ่แล้ว ก้อยฟังนาแก้ว มิ่งมิตรขวัญนาตา เจิญเจ้าปี้น้อง ทั่วห้องเกหา คงเขตล้านนา เมืองไทยตั๋วนา ลูกได้แต่งเขียน เรียบเรียงต่อท่า ยังคุณมารดาแม่ไทย ครั้งก่อนหนหลัง ลูกได้สักไซ้ จากพระแม่เจ้ามารดา แลกแม่มีตอก แม่ต้องตุ๊กขา สปาพญา มีมากู้ด้าน อิดอ่อนหิวโหย ล่วงเลยจุทาน เบื่อโภจนะ ข้ามึง เถิงมีข้าวของ เงินทองจ่ายซื้อ แม่กิ๋นบ่ได้เน่อนาย มีแต่นั่งกึ๊ด เอาเป๋นกับต๋าย ข้าเจ้าแลงาย แม่แหน่งหน่ายเสี้ยง ปวดลงแข้งขา หน้าต๋าหม่นเมียง จะนั่งยืนนอนยากนัก อยากแต่กิ๋นหลาย นายแม่ก็กัดมาแสนตี้อันรำคาญ มันนานแต่ตักในเวลาก๋าน แม่ทรมานอุ้มต๊องแห่งเจ้า 9 เดือน 10 เดือน แม่มองโศกเศร้า จ๋นเถิงเวลาลูกฮัก คลอดมาเป๋นต๋น เป๋นคนผอมพัก แม่ฮักหอดเสียงหิวแห้ง ยามเจ็บปวดต๊อง แม่กล่อมใจ๋แข็ง อดใจ๋หอมแห้ง แข็งใจ๋ต่อสู้ เป๋นกับต๋าย เน่อนายจูฮู้ บ่มีตางใดหลีกแล้ว คลอดมาเป๋นต๋น บ่กล้ากาดแก้ว เกิดป๊นลูกแก้วเลยมา เหื่อไหลไข่ย้อย ล่วงห้อยวัดทา เปียจุ่มก๋าหญ้า จ๋นปอหมดเสี้ยง ไปยังบ่แหนม หมดลมเลียดเกลี้ยง สลบลืมคิง โก้นยุบ หมอได้ฮักษา ยุกยาจึงลุก ฮู้สึกจื้นได้ดีมา ถนอมลูกฮักเหมือนแก้วแก่นต๋า กั๋วมีพญามาต๋ามถูกต้อง กั๋นต๋าวันแลง อาบน้ำข้าวป้อน แล้วปกปันดีห่อตุ้ม กั๋นต๋าวันแลง มืดมาสะลุม แม่ก็หอบอุ้มอื้อจา กั๋วยุงเหียนหินคบไต่ บดต๋า จ็บแสบก๋ายา ฮ่ำฮ้องอ่อนไห้ นึ่งบ่มีสอง สุธาลุ่มใต้ ก็แม่คนเดียวเต้านั้น เข้าของตังหลาย ตั๋วนายกับจั๊น ยังหาอื่นใดมาแตน สำหรับแม่นี้มีเงินล้านแสน ก็หามาแตนแม่นี้บ่ได้ มาแตนปากกา ขีดเขียนฟาดฟัน ยังกุนแม่เจ้ามารดา เอาฝืนแผ่นฟ้า กว้างกว่าเวหา ตังกระดาษมาไว้เขียนถี่ถ้อย บ่อ่านจดหมายเรียงรายแต่งซ้อย พันละอานาคุณแม่พระ ลูกขอกราบนูน ยังกุนบ่ละยามเมื่อเข้าหลับนอน เสียงบุญแม่แล้ว จักอัฏฐาจร จักผ่อแลจรไปหาไหนได้ กว้างกว่าเวหา หนากว่าลุ่มใต้ แผ่นพระสุธาโลกนี้ เถิงเอาตั๋วต๋น ไปส่งบวชเลี้ย ตัดกิเลสสร้างจำทน ของกาสวะพรากเพี้ยนตั๋วต๋น แตนกะน้ำนม ได้หยดเดียวเต้าอั้น หื้อประพฤติธรรมต่อไปจั๊นๆ ขององค์พุทธังท่านไท้ องค์ศาสดา ตรัสมาสั่งไว้ หื้อจ๋ำจื้อได้ดีงาม หื้อได้ลำปิด คิดต่อติดต๋าม หื้อได้ฟังกำแม่สอนสั่งหื้อ กำแม่มาเถิง มาจุราชเยื้อ หมดกำลอยบุญแม่ไท้ หื้อได้ทำบุญ ไปเถิงแม่เจ้ามารดา ไปเกิดจั๊นฟ้าตาวาติงสา มีเตวดาแวดล้อมอ้อมเฝ้า ถ้อยวจีสอนยังลูกเต้า ขอทูลเล่าว่าไว้ อันนี้คือจ้อยพระคุณแม่เน่อ เดี๋ยวขอพักไปกิ๋นน้ำกำเบอร์หนึ่งมาอุดต่อเนาะ อี่ป้ออี่แม่เน่อ เฮามาปะกั๋นในชั่วโมงตี้สองเน่อ ได้ยินไปตะกี้ วันนี้จะอู้เรื่องนกแขกเต้ากตัญญูเนาะ อี่ป้ออี่แม่เนาะ นกแขกเต้ากตัญญู ได้ว่าไปเถิงข้อตี้สามตะกี้เนาะ ทรายนี่เก่า เป๋นอย่างใด อี่ป้ออี่แม่ได้ฟัง เนี่ย กำว่าป้อได้แม่ หาตี้สุดประมาณบ่ได้ คนเฮาเนี่ยเกิดมาถ้าบ่มีป้อบ่มีแม่ เฮาก็เกิดมาอยู่มาบ่ได้ สิ่งนี้เป๋นสิ่งตี้สำคัญตี้สุด เทิดทูนไว้บนหัวเนียนเกล้าเนาะ อี่ป้ออี่แม่เนาะ เปิ้นว่า ป้อแม่ของตั๋ว เหนือหัว เหนือเกล้า เหนือกว่าพระเจ้าสิบสาวองค์หมื่นวัดเนี่ย คนเฮา เอาบ่นับถือป้อ บ่นับถือแม่ อยู่บ่ได้นะ อี่ป้ออี่แม่ คนเฮานี่อยู่บ่ได้ คนใดตี้เนรคุณต่อป้อต่อแม่ บ่ฮักป้อฮักแม่ บ่เคารพผู้เป๋นป้อเป๋นแม่ คนเฮาก็จะอยู่ยาก อยู่บ่ได้ จะเป๋นสิ่งตี้เยียะหื้อตกต่ำไปติ๊กๆ นะ ชีวิตของคนเฮา เนี่ย มีป้อมีแม่นะ อู้ในชั่วโมงนี้นะ มันจะยั้นเคี้ยวอู้นะ อี่ป้ออี่แม่ พอดีอันอมหมากตวยนะ ตะกี้อันหนีไปอมหมาก เพราะเสียงมันแห้ง อาตมาภาพมันติดหอแก้ตึ้มหาย มันลังหมอด่า เดี๋ยวด่าแหม อันปุรีแต่กำสูบมันก็ยังบ่ได้มาเนี่ย อันเคี้ยวหมากมันติดนี่บ่ เคี้ยวมันจะเป๋นละอ่อนเนาะ แม่อุ๊ยเนาะ อยู่แต่แม่อุ๊ย แม่อุ๊ยเลี้ยงมาตั้งแต่น้อยๆ บวชตั้งแต่อายุ 12 เนาะ อี่ป้ออี่แม่ เป๋นละอ่อนเปิ้นเอาขี้แมก เอาขี้แมกว่า ขี้แมง ขี้หมากย้องไหนก็ไป เอาเปิ้นมาอมก็เลยติด ติดก็เลย มาเถิงปัจจุบันเดียวนะ ก็อมพ่อง ไปตี้ไหนก็อม มันแตกก็ มีก็ เดี๋ยวแห้งก็อมยาคืน ดู อันนี้ว่าไปตะกี้ อี่ป้ออี่แม่ ได้ใช้หนี้เก่า เนี่ย หนี้ใผ หนี้ใผว่ามี จะเป๋นหนี้ ธ.ก.ส. หนี้อะหยังก็จ้าง บ่เต้ากับหนี้บุญคุณป้อแม่ ตี้เปิ้นเลี้ยงเฮามา หอบอุ้มตุ้มปกเนี่ย อย่างลูกนกลูกหนู ถ้าเปิ้นใจ๋บ่จู เปิ้นบ่ฮักเฮา เปิ้นก็ปล่อยหื้อต๋ายเหีย คนเฮาอยู่บ่ได้ เนี่ย หนี้ส่วนนี้ตี้ยิ่งใหญ่ตี้สุด บางคนหันป้อแม่เนี่ย เป๋นทาสตั๋วเก่า ทาสอารมณ์นะ อู้กับลูกกับเต้า โอ้ อู้กับเปื้อนกับฝูง อู้กับญาติ อู้กับแฟน อู้กับคนฮัก อู้ หวานอย่างใดมันเตี้ยๆ หวานอย่างน้ำอ้อยน้ำตาล อยู่กั๋นเหมือนไปน้ำข่าน้ำขิงออก เป๋นมึงเป๋นกู เนี่ย บางคนก็ว่าหื้อป้อหื้อแม่ กึ๊ดว่าป้อแม่เป๋นคนตี้ต้องยอมลูก ไปกึ๊ดจะอั้นบาปนะ บาปตี้สุด ป้อแม่ล้างก้นล้างก๋อย เพียวขี้เพียวเยี่ยว เผื่อแผ่ลูกบุตรต๋า เลี้ยงมาแต่น้อยแต่นิด มดบ่หื้อไต่ ไหบ่หื้อจี นี่ ฮ้อน หนาว ฝน ปัดวี ผ้าห่อตุ้มไว้ ก็อย่างกำจ้อยว่าไปตะกี้ ก็ย่อมจักหันป้อแม่เนี่ย เป๋นขี้ข้านะ บางคนนะ ถามเต๊ะ ถามตี๋ ถามบุบ ถามข้า อย่างออกข่าวตึงวันเนี่ย โอ้ บ่ได้สังเวช บางคนป้อแม่บ่มี ปู่ย่าต๋ายาย เลี้ยงเอา เลี้ยงเอาก็ยังทรกตทรงงอยู่นะ เลี้ยงมันใหญ่กองหื้อใหญ่ ใหญ่มาแล้วเป๋นงูเห่างูจ๋อง ใส่หมาคอแดง ตบตี๋ด่าหน้า ขู่เข็ญ บีบเอาสมบัติหลักฐาน อันนี้เป๋นสิ่งตี้บ่ดีอย่างยิ่ง ตี้จะมาเยียะกระทำต่อผู้มีพระคุณ ผู้มีพระคุณเนี่ยคือเหนือหัวเหนือเกล้าเนาะ เนี่ยคือข้อตี้สาม นกแขกเต้าได้อธิบายหื้อ เจ้านาฟังก็น้ำต๋าปะตก ไห้ โอ้ โอ้ เนี่ย แล้วอันตี้สี่ลอ ว่าเมื่อไขมาแหมกำลอ เจ้านาถาม ก็เพียนายเพียหนู ก็ไปเพียอย่างนายเพียหนู มันก็สัน สัตว์คนสัตว์ยานคนละอย่าง อี่ป้ออี่แม่เปรียบไว้ว่าอะหยัง มิตร บางคนก็ดี บางคนก็บ่ดี หาเงินมาได้ หาข้าวหาของมาได้ ตั๋วมีตังค์ขอสัก 500 ยืมเน่อ บ่มีอะตั๋ว โอ้ ขอเต๊อะ ไหว้เต๊อะ วอนเต๊อะเนี่ย ยืมร้อย 200 ยืมปัน 2,000 เป๋นหมื่นเป๋นแสน บางคนใช้นะ มันจ๋ำเพียนายเพียหนูจะได้ หนูเป๋นสัตว์ตี้บ่มีคุณลูก แม่นก่ออี่ป้ออี่แม่ คนรุ่นอี่ป้ออี่แม่นี่ ยัดสะหลียัดหมอนไว้นี่ คนแต่ก่อนนี่ แกะงิ้วแกะหยัง ยัดไว้เป๋นไต้เป๋นไต้ ตายไว้เป๋นตับเป๋นตับ หนูควักไปแป๋งฮ้างหื้อลูกมัน หมอนแก่นเดียวมันยังบ่ควัก แปลกก่อ แก่นนั้นขบน้อย จักออกมา แก่นนั้นไปขบแหมน้อย จักออกมา สะลีลูกนี่ไปขบออกมา จักมา จักมา กะเข็ดมันยังเอาแก่นเดียวเนี่ยหื้อเสี้ยงเหีย ใผกระตึ้มว่ามันอะ มีกี่แก่นมันขบหมด มีแก้วมีกุนแม่นก่อ ไอ้ป้อไอ้แม่ หนูนี่ เป๋นพวกตี้ทำลาย นี่ เป๋นมิตรยามกู้ เป๋นศัตรู๋ยามทวง ยามมีมาไหว้มาวอน ไหว้หอนวอนตุ๊กข์ ขอเต๊อะจ้วยเต๊อะ เพียงเฮาไปทวงก๋ายเป๋นซาดาดาหน้า ขึงขัง แป๋งหน้าเข้าใส่ ความได้มีหยัง ก็มันปี๋ป๋ายแล้ว ไหนว่ายืม 3 วัน เดี๋ยวมันปี๋ป๋าย นี่จะเข้าปี๋ตี้สองเนี่ยนะ โอ้ คนเฮาเปิ้งกั๋นได้ต๋ายไป มันถ้ามาบอกเน่อ ใผจะมาบอกมึง กูถือว่าฮ้อมประสาท ฮ้อมหีบหื้อมึงเหีย ไอ้บางคนยกใส่หัว ต๋ายมันถ้ามาผ่อกั๋น ตัดบันเปื้อนฝูงคนสนิท ปี้น้องเดียวกั๋น เนี่ย มันเป๋นจาอี้แต๊ก่อ อี่ป้ออี่แม่ มีก่อ มีหลักความจริงก่อ เนี่ย เอาเหียในเหียหนู สัตว์ตี้บ่มีกุน มิตรตี้บ่ดี ปาเข้าของฉิบหาย มันลายทรัพย์เนาะ อี่ป้ออี่แม่ ว่าแม่นก่อ ในข้อนี้เนี่ย เหียในเหียหนู หนูเป๋นสัตว์ตี้บ่มีกุน แต่ตี้มันกัดกิ๋นของเฮาตึงวัน กัดกิ๋นสมบัติ กัดกิ๋นหลักฐาน ฝาฮ้านฝาเฮียน คบกั๋นงัดเงียดๆ ตัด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  แล้วก็ต่อยมา ชื่อ เอี้ยเหรอ เอายาเข้าใส่มันก็บ่กิ๋น ก็ลวกนี่นะ หนูมันเดียวมันเป๋นหนูสมัยใหม่ มีสะปะเนี่ย อี่ป้ออี่แม่ คือคนตี้บ่มีกุน เปรียบเสมือนว่ามีเงินมีทองไปหื้อคนอื่นยืม หื้อคนอื่นใจ๊ เออ เปิ้นว่ามีเงินหื้อเปิ้นใจ๊ เหลี้ยไม้หื้อเปิ้นยืม ยืมของเฮาไปไม้เหลี่ยมจะดีอะ ไม้แข็งจ๊ด ไม้มีปี้มีแก๋น มีปี้มีเปียก เอามาแตนมาซายเฮา แต่ไม้ติดปี้หมอกกิ๋น เออ ซ้ำเป๋นฮู้โฟง เอามาแตน เอาละเน่อ ซายละเน่อ หื้อละเน่อ จะว่าบ่เอา ก็ตึงจ๋ำได้ ได้มาก็สิ่งตี้บ่สมบูรณ์แบบ หันก่อ อี่ป้ออี่แม่ นี่ เป๋นสิ่งตี้บ่สมควรอย่างยิ่งนะ จ้วยได้ต๋ามตี้จ้วยตี้เฮาบ่เสียดาย หนอก 100 200 สละไปเหีย แล้วต่อไปข้างหน้าก็บ่หื้อมาแหมอะ มันบ่คมดีลูก เนี่ยบ่ดี เออ เฮาหันผลประโยชน์ละ หันสิ่งตี้จะติดต๋ามมาในสิ่งตี้บ่ดีละ เฮาก็ก๋ำจัดออกไป นี่ ในข้อตี้นี่ ย่อมจะมีหลายคน คนตี้ฟังรายก๋านก็มีปะเลิศนี่ เปื้อนมิตรสหายตี้ยืมกั๋นไป ยืมทำบุญ ยืมกิ๋น ยืมใจ๊ ยืมไปบ้านเหนือบ้านใต้ ยืมหมดอะ ยามยืมนี่อ่อนหาเฮา เออ ยามเฮาไหว้เฮาอย่างใดก็มี ยามเฮาไปทวงนี่ เฮาไหว้อย่างใดก็มี บ่หื้อบ่ใช้ เป๋นสิ่งตี้บ่ดี อาตมาภาพนี่เจอมานัก เป๋นตุ๊เจ้าสมัย อ๋อ เป๋นตุ๊เป๋นพระ ได้ก๋านได้งานมีเงินแน่นหนา ขอยืมนะ เอาตี้ไหนมา กิ๋นๆ ใจ๊ๆ เออ วัดวาสถานสิ่งต่างๆ เฮาก็ต้องได้ดูแลลูก บ่ใจ้ว่าก๊อกลุ บ่หยังลุ จะไปหล่นไปเบิกกรรมก๋าน เลิกกรรมก๋านเป๋นไปบ่ได้ วัดล้มลุก็เฮา เออ ก๊อกน้ำลุเนาะ น้ำเสียก็เฮา หน้าต่างมันดี มันโบ๊ะมันบ่ง เฮาก็ต้องใจ๊เงิน ทุนทรัพย์ ก้ากิ๋นก้าไหว้ ไปหาหมดหาหมอ ขึ้นเหนือล่องใต้ คนขับรถขับลาง เฮาก็ยังได้จ่ายได้ใจ๊ บ่ใจ้ว่าตุ๊เจ้าขับรถคนเดียวได้ ผ่านมาหมด อี่ป้ออี่แม่ คนเฮานี่นะ สนิทแต๊ก็น่ากลัว คนเฮานี่ เออ สนิทแต๊ก็น่ากลัว คนเฮาก็เลยเป๋นสิ่งตี้หันตวยก่อ อี่ป้ออี่แม่ หันตวยอย่างอาตมาภาพว่ามาก่อ นี่ เดี๋ยวนึ่งจะเปิดสายหื้ออี่ป้ออี่แม่โทรอู้กั๋น เออ เฮาจะได้เจรจากั๋นตวยม่วนดี อันตี้ห้า ใส่ปากงูเห่างูจ๋อง งูเห่างูจ๋องคือหยัง อสรพิษโลเนาะ เพลงสุรพลว่าจาใด โบราณต้านว่า เอ้ยะ บ่ใจ้ตุ๊เจ้าฮ้องเพลงนะ อันนี้มาว่าหื้อฟัง โบราณต้านว่า บรรดาจ้างสารงูเห่า อีกทั้งข้าเก่าเมียฮัก อย่าไว้ใจ๋นัก อย่าได้วางใจ๋ หันก่อ วางใจ๋กับมันนัก ผัวเปิ้นน่ะ ผัวบ่ฟังกำเมีย เงินคำเต็มเฮียนก็เสี้ยง เมียบ่ฟังกำผัว เงินคำล้ำหัวก็ตึงหมดตึงเสี้ยง บางคนนี่อยู่กั๋นดี ยามฮักกั๋นใหม่ เป๋นจาอี้ เฒ่าไปก๋างวัย เออ สู่มัชฌิมวัย ปัจฉิมวัย ปัจฉิมวัย วัยตี้รวยแรงอ่อนล้า เป๋นไม้เต๊าหื้อกั๋น ดูแลกั๋นจ๋นเฒ่าจ๋นแก่ นี่ดีก่ะ เออ กระทบกั๋นทั่งกั๋นพ่อง เปิ้นว่าลิ้นกับเขี้ยวเนาะ มันยังหูงับกั๋น ถ้วยจ๊อนฟัดกั๋น มีวิญญาณยังฮู้ถูกต้อง เออ ฟัดใส่กั๋น เสียงดังคิงคอง แหงตังในลั่นจัด อยู่ตวยกั๋นมามันก็นายกั๋นพ่อง เมื่อคนเฒ่ามาก็แยกกั๋นอยู่แยกกั๋นนอน มีหลายกู้นี่ อี่ป้ออี่แม่ตี้ฟังนี่ก็ย่อมมี มันนายกั๋น แต่ว่าก็ดูแลกั๋นอยู่ บ่ละบ่ขว้างกั๋นอยู่ นี่ บางคนตี้ว่าผัวเมียหาเงิน บางคนผัวไปหาเงินหาทอง เมียเอามาใจ๊มาจ่าย ไปคบจู้สู่เจิงเหีย ผิดศีลธรรม กาเมสุมิจฉาจารา เวรมณีสิกขา เยียะหื้อผิดศีลผิดธรรม ลูกก็เป๋นกำพร้าห้าเสี้ยว ผัวก็แตกกาละโม เมียก็แตกกาละโมไป มีอะหยังจะมาทดแทนได้ ก๋ายเป๋นสิ่งตี้ลำบากกับครอบครัวหั้นมะ ป้อแม่ก็ตุ๊กใจ๋ ลูกเต้าก็เสียใจ๋ นี่ บางคนผัวนี่ก็มีเมียน้อยห้อยออกมาเป๋นปุ๊กนะ มันเนี่ยเกินกั๋นไป ย่ำยีจิตใจ๋กั๋นล้ำไป ได้เงินได้ทอง ผัวหามาเอาไปหื้อจู้หื้อเจิงเหีย ไปหื้อกิ๊กเหีย อย่างสมัยนี้ ผัวหามา เมียเอาไปเล่นจู้ ผัวหามา เมียเอาไปกิ๋นไปใจ๊ถลุงเหียหมด บ่กึ๊ด บ่เก็บ บ่ไว้ บ่งำ บ่เมียด บ่แบ่งทรัพย์ไว้ ใจ๊กับตั๋วแต่งเติมเสริมงามเหีย นี่ ผัวก็ไปเล่นมวยเล่นไพ่ เล่นมวยเล่นไพ่ เล่นก๋านพนันเหีย หื้อล่มจ๋มไป นี่ ผัวกับเมียเปรียบเสมือนงูเห่างูจ๋อง เลี้ยงมันตึงวันอาจจะบ่เชื่องกั๋นได้ บางคน 30-40 มีลูกตวยกั๋นยังละกั๋น นี่ ผัวละเมียมานก็ยังมี นี่ บ่าเดี่ยวสมัยยุคปัจจุบัน ปัญหานักตี้สุด บางคนก็ไห้มาหา ขอเต๊อะตุ๊อาว จ้วยอี่ปี้กำเต๊อะ จ้วยอี่อา กำเต๊อะ โอ้ ผัวไปปู๊นน่ะ นอกอกนอกใจ๋ ไปเล่นจู้เล่นเจิง เข้าของสมบัติเมียขายตั้งขายตั้ง เดี๋ยวนี้ลูกก็จะเฮียนหนังสือก็บ่จ๋ำมีเนี่ย อาก็ตุ๊กใจ๋ ก็หื้อจ้วยจะได้ อา ต๋ามเตียนหื้อก็ได้ลูก เนี่ย แป๋งหื้อมันปิ๊กมาเต๊อะ ก็ขนาดมันอยู่เนี่ยมันดี ถ้ามันไปเหียก็ดีกะ แบ่งกั๋นเหียสมบัติน่ะ ถ้าเอามามันก็จะเยียะหำ เปิ้นว่าม้าเกยดีด งัวเกยขิด งัวเกยจ๋น จะไปทนกับมันหยัง เจ็บแล้วจ๋ำคือคน เจ็บแล้วทนคืองัวคือควาย เยียะกับมันจะอี้ มันเยียะกับเฮาจะอี้ ก็กึ๊ดพิจารณาผ่ออาเหย คนเฮา จ้อนหายกั๋นเดียว หยิบไหนมาหีบก็ได้ นี่ ก่ำลังจะได้มีคนดีกว่านี้ เนี่ย ไปต๋ามเตียนเล่มเต้าขา มันก็บ่ปิ๊กขึ้นมา ลางคนน่ะ มาต๋ามเตียนต๋ามเตินอย่างอั้น ตุ๊เจ้าก็ไหลมาล่มๆ กั๋นเนาะ มันก็เป๋นพิธีหื้อสลมจิตใจ๋ สลมจิตใจ๋ เมียปากนัก เมียปากหลาย ผัวก็บ่ม่วนใจ๋ นี่ ผัวลึกติดก๋านพนัน เมียก็บ่ม่วนใจ๋ มันย่อมจะแตกแหงกั๋นไป กึ๊ดพิจารณาเอา มันจะใหญ่ได้สิ่งตี้เข้าใจ๋กั๋น นี่ ไหลเข้าหา แป๋งใจ๋เข้าหากั๋น ฮักกั๋นเหมือนหนุ่มๆ อย่างใด เฒ่ามาก็หื้อฮักกั๋นจาอั้น นี่ นกแขกเต้าได้อธิบาย เศรษฐี เศรษฐีว่ะ เจ้านาก็เข้าใจ๋ โอ้ เป๋นกั๋นนั้นเล่อ ข้าก็มาเข้าใจ๋ในตี้ต้านอู้ต้านจ๋าเจรจามาครบ ตังห้าข้อนี่ข้าว่ามีความจริง ก๋ำใส่ไฟไหล น้ำฝังดินไว้ ใส้นี่เก่าเพียในเพียหนู ใส่ปากงูเห่างูจ๋องนี่เป๋นความจริงเน่อ นกแขกเต้ากตัญญู ข้าขอเทิดทูน จะป่อยหื้อไปเลี้ยงต๋น เพราะว่านกแขกเต้าได้เลี้ยงป้อเลี้ยงแม่ นกป้อแม่น่ะเป๋นนกเฒ่าต๋าบอด บินไปหากิ๋นได้ ลูกก็จ๋ำเป๋นมาใส่ อันนี้คือความกตัญญู ตี้เยียะหื้อหัน จี้หื้อหัน นี่คือแนวตางไหนป้อแม่เนาะ คนใดได้ฟังเนาะ อาตมาภาพก็จะเปิดโอกาสหื้อได้อู้ได้สนทนากั๋นตวยเนาะ เพราะมัน 2 ชั่วโมง อาตมาภาพจะอู้คนเดียว ว่าคนเดียวมันก็ก่อย มันก็จะซ้ำซากไป อี่ป้ออี่แม่ก็เอามาอู้มาจ๋า ถ้าจะโทรเข้ามาก็อู้กั๋นได้เนาะ มัน 2 ชั่วโมงก่อน เบอร์โทรก็ 087 182 0625 087 182 0625 ว่าฟังกั๋นตังใดน่ะ เจียงใหม่ ละปูน ลำปาง อาจเพราะว่าช่วงเวลานี้อาจจะมีคนทำก๋านทำงานกั๋นอยู่เนาะ ทำก๋านทำงานกั๋นอยู่ ก็ยังบ่เลิกงานกั๋นเตื้อ ลูก 5 โมง มัน 4 โมงไป 5 โมง คนเฮาก็จะย่อมจะแลกเปลี่ยนความคิดเห็นกั๋นว่า โอ้ พระอาจ๋ารย์ว่าแต๊ถูกแต๊เฮ้ย ตึงวันนี่ก็กิ๋นก็ใจ๊ น้ำกิ๋นไฟกิ๋นตึงวันนี่ ขี้เหื้อได้ซื้อขว้าง อาหารได้ซื้อกิ๋น น้ำดื่มได้ซื้อกิ๋น ปัจจุบันมันเป๋นจาอี้แต๊นะ สังคมเดี๋ยวมันทรัพย์มันต้องหามานัก แต่ก่อนเงินบ่มีกาดต่อหื้อ หาไปกิ๋นไป ขอมีข้าวกิ๋น มีข้าวยังก่อง นี่ ก็เลี้ยงลูกเลี้ยงเต้าได้เนาะ อี่ป้ออี่แม่เนาะ แสดงว่าลำปางนี่ฟังจากเสริญในหมดเด้อ สาธุ อี่แม่สมบูรณ์ เจ้า แม่ฟังจากคลื่นไหน แม่ลำปางคลื่น อันฮู้สึกว่าคลื่นมันลุนะ แต่นี่คลื่นไหนหมดเด้อ เออ แต่เจ้ามันต้องได้ยินแต่ว่าไอ้เจ้า แต่ว่าแม่มันตี้ระเบิดมันนั่น แล้วก็เลยบ่ดี พระอาจารย์หลายต๋นบ่ได้เข้านะ เจ้า แต่ว่าตุ๊เจ้าวัดขุนทองบ่ได้ออกก็บ่นะ เออ แสดงว่าอีแม่ฟังคลื่นไหนมันเดียวนี่ ณ ขณะนี้ ฟังคลื่นบุญนวันนี่ค่ะ เออ ดีอะกะ เจ้า เออ ได้ฟังตั้งแต่ต้นชั่วโมงมันแหละ ก็ว่าก่ำลังมาฟังนี่ ฟังสุดที่แล้วต๋อนตี้นกไข่เศร้าไปลักเข้า เอาไปแอ่วอยู่ เออ ลืมไป ลืมไป นึกว่าจะออกไอ้เนี่ย นี่มันดี เออ ก็แม่นละ แม่นละ เออ อันแสดงว่าดีละ ถ้าดีก็อันได้ฟังกั๋นเนาะ ไอ้แม่เนาะ เฮาก็ว่าอันพ่องก็โทรมาถาม พ่องก็ดีมันดี เมื่อกี้พระอาจารย์สมศักดิ์ก็ว่า ได้ออม ได้ออมหมดเนาะ อาจารย์จะก็ขึ้นเจียงใหม่เพ่นะ อี้นะ เจ้า ขึ้นอันดอยหล่อเพ่ เดี๋ยวนี้เนาะ ไอ้แม่ว่า เออ ได้ยินมาละจ้ะ เออ ได้ยินละ นกแขกเจ้า มีบุญมีคุณกับป้อกับแม่ ลูกโค ลูกเต้าคนเฮาบ่าเดี่ยว ปากกับป้อกับแม่ คบเล็กคบขาม อ้าว โต้ ซับงกซับงาม อี่ป้อแม่ เปิ้นตึงหันป้อแม่เป๋นคนใจ๊นะ บางคนนี่นะ เขาผ่อ เขาผ่อต๋าปั๊บ เขายังกับใจ๋เจี้ยใจ๋จ๋าดนี่ จ้ะ อ๋อ เป๋นอะ ซ้อมเสร็จต๋อนบ่ายโมง น้องนัดบอกแล้วว่า ต๋อนบ่ายโมงเสร็จพอดี อี้ลู่ว่า ดีอันได้ขึ้นลำปางได้ฟังกั๋นพ่อง ต๋อนนั้นยังบ่ออกเตื้อ อ๋อ มันออกต๋อน 3 โมงใจ้หรอ 3 โมงป๋ายไปครับ นี่ก็ได้ฮ่ำพระคุณแม่หื้อฟังนะ เออ นี่เป๋นอันบทของแม่จันติ๊บ ม่อนเขาแก้ว เบิ่งก่อนนะนี่นะ จ๋ำไว้เด้อ จะไม่เป๋นละอ่อนมันน่ะ ก็ได้ยินหนึ่งเสียงต่ำเป๋นซ้อนี่นะ เปิ้นฮ่ำสมัยแต่ก่อนม่วนไปยังเนาะ แม่นละมา ต๋อนผู้เจ้าเปิ้นสอนแม่ เปิ้นสอนฮ่ำต๋อนตี้เปิ้นจะตานวิหารนั่นนะ เออ ฮ่ำนี่ม่วนก่า นั่นเปิ้นว่า หยังพวกนี้ เขาจ๋ำบ่ได้ นะครับ เปิ้นว่าหายไปไหนจ๋ำบ่ฮู้ นั่นน่ะ ยกเจ้ายก นี่ก็ยกไปทะถ้วย นะก็ ย้ายเจ้าย้าย หื้อรีบเร็วไว นะก็ เปิ้นกิ๋นเปิ้นตาน มากต๋าหลายนา เนี่ยเปิ้นจะตกวงกั๋นนะ อย่างตุ๊เจ้าใส่เบิกเนี่ยนะ เจ้า มาเอาอันเสียงก่อนตุ๊เจ้าเสียงธรรมไทยเนาะ แม่นน่ะ เอาไว้ตรงกลาง แล้วเอาน้ำต้นไม้ของไม้ สาธุมหาธาตุทอง เป๋นบทควรสองเน้อเจ้า เออ น่ะ สาธาหนุ่มเฒ่าตี้มาเก็บน้ำทำตาน เออ แม่นละ มา ก๋านฉลองพระอวิหาร ปันหื้อดอนใจ๋เขตคอง เออ อันนี้เป๋นฮ่ำ เจิญเอาอาปี้น้อง มาจ้วยกั๋นทำบุญ เออ แม่นละ แม่นละ อันนี้เป๋นฮ่ำ แม่จ๋ำบ่ได้นะ ทุ่มหังยาวอะล่ะ แม่นละ มาคือสักแบบ ใส่ที่สองนะ แล้วก็มันมีหลายบทหั้นนะ บทที่สองนะเนี่ย แม่นละ บทแรกนั่นหั้นบทหนึ่ง เป๋นสาวอยู่ เปื้อนเดียวกั๋นว่าผิดเอ้ย แต่อดใค่หัวบ่เจ็บ แต่ใค่หัวดังก็ออกไมค์ เจ็บท้องหมดอะ อดใค่หัว สมัยก่อนมันตึงม่วนเนาะ เจ้า ก่อนมันจั่งฮ้อนก็เป๋น เออ เออ จั่งฮ่ำก็เป๋น เนี่ย อะไรทั้งหมดเนี่ย แม่นน่ะ แต่ก่อนนี่มันม่วนไปแหมอย่าง เดี๋ยวมันม่วนไปแหมอย่าง เออ สมัยของสำรวยประกาศสะบือกับนกแก้วเหียก้อนนี่นะ โด ตังค์เหีย 2 บาทนี่นะ สมัยนั้นนะ สมัย 510 500 อย่างนั้นแล้วอะ โด เมินมาเนาะ เมินนาจารี ฉะนั้นน่ะ แล้วก็แม่ก็เก็บไว้เหมือนกั๋นนะ แล้วก็ใผเอาไปไหนเหียบ่ฮู้ เก็บใส่หีบใส่หยังไว้จะดีนะ แล้วพังหลายคนเขาถึงจะมาจุเอากับน้องเนาะ เออ เออ น้องมันน้อยมันไปฮู้เรื่องเนาะ เออ เอาไปไหนไหน เก็บไว้จ้ะ สาธุเนอะแม่เนอะ เจ้า สาธุ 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 ไหว้สาเจ้า อันนี้แสดงว่าคลื่นลำปางดีแล้วเนาะ อันนี้แม่สมบูรณ์โทรเข้ามาเช็คเรตติ้ง ห้อมหัวฟังจากตรงไหนพ่องนี่นะ ห้อมคลื่น ส่วนมากคลื่นดอยหล่อเนี่ยเปิ้นจะกระจายไปตังจอมตอง ตังละปูนเนาะ ตังเจียงใหม่ สาธุโยมแม่น้อยถ้าถูกเน่อ ฟังอยู่ เออ ฟังอยู่ ฟังอยู่ นอนอยู่หั้นฟังอยู่ ของเก่าเกื้อเนี่ยแม่นเนาะ เอามาอู้มาจ๋ากั๋นนี่ทรัพย์ห้าประก๋าน และนกแขกเต้ากตัญญู ก็นั่นจ้า แม่ว่านะจ้า เออ ไงจะได้มันน่ะเนาะ นั่นน่ะ คนเฮามันย่อมมีนะ แต่ตัวหนักใจ๋ตี้สุดเนี่ย เพียในเพียหนูเนี่ย ตึงวันเนี่ย ลำบาก แม่ส่งแม่ฟ้าแม่เป๋นก๋ำลังใจ๋นะ วันนั้นคืนดาดูนี้แม่ก็บ่ได้โทร เออ ฟังเปิ้นว่าจะไปติ๊กๆ วันนั้น เออ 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 แสดงเป็นไง ปอไปเจียงใหม่เปิ้นโทรเนี่ยแหละ ช่วงนี้กั๋นเสน่ห์กั๋นหลงออกกั๋นทีเหรอ ช่วงนี้นะ เออ ก็นั่นน่ะจ้ะ อย่าว่างงานแต่กำว่าง เออ วันพูกเนี่ยก็ไปแม่สวยดอก วันตี้ 10 ไปแม่สวย ตี้ 11 ไปแม่สวย เออ วันตี้ 11 ไปเตศน์ปุ้น อันหัวฝาย หัวฝายอำเภอเมืองเหรอ ตี้ 12 ไปเตศน์วังเหนือ มาจากกับแก้วแหละ แม่นอะ จากกับแก้วเหลือ ฮะ มันหาดีแหวนตุ้มเจ็ดได้ วันนี้มันน่ะ มันไหลหากั๋นเนาะ อี่บ่อยแม่นเนาะ แม่น แม่น มันไหลหากั๋นหมดอะ เวลานี้สถานีเสียตั้งแต่วันตี้คืนมาแล้วนะ แม่นอะ วันตี้ห้าห้องตุ้มๆ นั่นน่ะ แม่นอะ วันตี้ว่าระเบิดน่ะก็ก่ำลังออกในเห็นนิ้วเดียวก็นั่นก็หายไป ก่ำลังออกแล้ว ใส่แล้วสัก 2 โมงเนี่ยจะเจ้าแม่เปิ้นจะมี แม่มาเปิดนี่ก่ำลังออกเลย บัดเดี๋ยวนี้ ดีเด้อ ชัดเจนหน่อยนะแม่เนาะ สาธุเน่อแม่เน่อ เออ ไปเดินทางปลอดภัยเด้อ สาธุนะ ไปโมทนาตวย สาธุ เจ้า ก๋านงานกั๋นนะ อี่บ่อยแม่นะ ว่ามัน อันตี้แปดเป็งนี่ก็หลายตี้กั๋นนะ นักสามวัดก่อนนั่นนะ ปอย งานเตศน์แหมปอมันนะ แต่เวลา แต่เจ้าก็สอนละอ่อนไปเนาะ สาธุโยมแม่ยายพร ร้องวัวแดง สาธุเน่อ อี่แม่เน่อ น่ะ โอ้ วันนี้มันถ้ากลัวมีเวลาเมินเน่อ ใผจะโทรเข้ามา เพราะว่ามันเกิ่งชั่วโมงก่อน เพราะว่าอันมันเปิด ฮะ มันฮ้อน ฮ้อน เปิดพัดลมเอา พัดลมหัวใจ พัดลมนี่ช่วยช่วยช่วย ยังฮ้อนอยู่นะ โอ้ ตะกี้ผม ถ้าเอาแดดเข้ามา เออ แหละ โอ้ แวดไปแวดมาเนี่ย ถมๆ ถามๆ ฟ้าฮ้องฟ้าผ่า เนี่ยมันตกตังเวียงเปาก่ะ แม่มันมืดตังปุ้นนะ นั่นน่ะ สาธุเน่อ อี่แม่เน่อ เออ หลุดไปเหียเขา สาธุ เจริญพร นมัสก๋านเจ้า สาธุ มาจากบ้านเอื้อม จังหวัดลำปาง เนาะ อ๋อ บ้านเอื้อมน่ะเนาะ ก่ำลังโทรมาใหม่ก้า อาจ๋ารย์ เข้าใจ๋ก่าเจ้า เกยโดนถาม โดนถามอย่างนี้ว่า ใจ๊หนี้เก่านี่หมายความว่าหยัง เจ้าก็เลยบอกว่า ใจ๊หนี้เก่าก็คือหมายถึงว่า ยืมป้อยืมแม่ อี้คือก็เจ้า แม่นน่ะ มายืมป้อยืมแม่มาเนี่ย เปิ้นยืมด้วยความโง่นะ เพราะเปิ้นเลี้ยงเฮามา ยืมป้อยืมแม่ อันจะอดีตชาติเฮาอาจจะเกยเป๋นหนี้เป๋นสินไผ แม่นน่ะ อย่างเงี้ย อันนี้หนี้เก่านี่ หนี้เก่าคือหนี้บุญคุณนี่ป้ออีแม่ หนี้ป้อหนี้แม่ นี่นะ บุญคุณ หนี้บุญคุณป้อ บุญคุณแม่ บุญคุณ นั่นน่ะ ตี้เปิ้นได้อุ้มต๊องเฮามาเนาะ ได้ นั่นน่ะ ได้สร้างเฮามาเนาะ นั่นน่ะ เนาะ นั่นน่ะ นี่คือ ขอบคุณนะ อาจ๋ารย์ หื้อก๋ำลังใจ๋นะเจ้า สาธุโยมแม่เน่อ โทรหากั๋นครั้งแรกเนาะ เจ้า สวัสดีเจ้า สาธุ เจริญพร นี่ตังศรัทธา ตังศรัทธาบ้านเอื้อมเนาะ ตี้เปิ้นโทรเข้ามา อันนี้กั๋นน่ะ อู้เถิงเรื่องคนเฮาเนี่ย ทรัพย์ห้าประก๋านหาไว้ ก็ย่อมจะกิ๋นจะใจ๊ไปเป๋นวันๆ อี่ป้ออี่แม่คนเฮา ถ้าบ่มีกิ๋นมีใจ๊ก็อยู่บ่ได้ อี่ป้ออี่แม่เนาะ เฮาไปผ่อแต่คนตุ๊กข์คนยาก แม้แต่คนขอทาน อาก๋านบ่ครบ 32 เขาก็ยังหน้าหมองใค่ได้เงินไทยมาใจ๊กิ๋นตึงวัน จะกิ๋นจะฉันก็ลำบาก คนเฮาก็มาตุ๊กข์ยากก๋ายา เพราะว่าหาเงินมาก็ต้องก๋านเปื้อเลี้ยงต๊อง ความถูกต้องก็มีในจิตใจ๋ นี่ บางคนก็ได้กิ๋นดี บางคนก็ได้กิ๋นฮ้าย บางคนก็ได้สิ่งตี้ไร้ บ่มีประโยชน์ เอาไปเสี่ยงกับสิ่งตี้ว่าเป๋นอบายมุข ว่าปาแห่งความสุข คือครอบครัวแตกแยก สาธุ ตังโยมแม่สันทราย แม่โจ้เนาะ จ๋ำได้กา โยมแม่ฟังเนาะ วันนี้เนาะ เจ้า ฟังจ้า อันวันนั้นซอกะตี้อันพระมหาเปิ้นเอาออกอะ อ๋อ อัดไตเติ้ลหื้อเปิ้น อันอาจ๋ารย์เปิ้นไว้ออก อันก่อนจะพระป่าอีกอะแม่ แล้วใผมาโทรมันตัดไปเหีย แม่ก่ำลังฟังมันม่วนอะ กะ มันหลุดอะ เออ นะ โน่นน่ะ อาจ๋ารย์มันจะเปิดเรื่อยๆ อยู่กะ พระอาจ๋ารย์ก็จะเปิดเรื่อยๆ อยู่ อ๋อ จะได้ฟังอยู่เนาะ เปิ้นจะเปิดเรื่อยๆ อยู่ แต่ว่ามันฝนมันแรง แต่ว่าตกตี้สันทรายเพลงบ้านแม่เขาอะ เอาแน่ แต่มัน เมื่อคืนแต่คืนอะ อ๋อ มันมืดตึงปู๊นนี่แม่ แต่ว่ากั๋นลมกั๋นนั้นนึกว่าลมหลวงมาแล้วเนาะ ไอ้น่ะ เป๋นมืดตึงมืดตึงปู๊นนี่แม่ มันเลาะไปดอยสะเก็ด ซดไปเวียงป่าเป้า อันวัดตุ๊ลุงนิมิตรว่ะ แม่นเนาะ เพราะว่ามันอู้เถิงซื่อว่าเจโฮมนี่ ตี้อาตมาอยู่นี่ มันยื้อไปตังเวียงป่าเป้านี่นะแม่ มันจะมืดตังเหนือ จะหัน มันนี่มันติดดอยสะเก็ดเนาะ ถ้าขึ้นไปตังเหนือแหมน้อยนี่เป๋นสันทรายเนาะ มันจะหันอยู่ไอ้แม่ เจ้า มัน เจ้า มันใก้กั๋นนี่ เพราะว่าจากสามแยกสันทรายนั่นเลี้ยวไปดอยสะเก็ดเนาะ แม่น บ้านแม่เขานะ แม่น แต่ว่าอันสำเนียง สำเนียง แล้วมาปุ้งมาตังเพลูก นั่นน่ะ มันใก้กั๋นนี่ แต่สำเนียงก๋านอู้ก็จะไปเป๋นตังเพแหมอะ เนี่ย มันบ่ได้เป๋นตัง อู้เจียงใหม่ก็ได้เหรอ ตังเปิงไอ้แม่ ตอนนี้แม่จะอู้ตังปู๊นอะ บ้านเนี่ย เวียงป่าเป้าอีกอะ ตังปู๊นเปิ้นจะอันติดตังเจียงใหม่เนาะ เปิ้นก็จะอู้จ้าไปเหมือนเจียงใหม่นิดนึงเนาะ ตัง เออ เพ แล้วมาผิดกั๋น ก๊านแม่เน่อ ใผทัวร์ใส่กั๋นโวยออก ตังปู๊นมันจ้า แม่เขาโวยกะ เจียงใหม่อะ นั่นน่ะ เจียงใหม่ ถ้าว่าเจียงใหม่สายป้าว ใช่ไหมเนาะ ดอยสะเก็ด สันทราย อันนั้นตังเมืองป้าว ก็อู้ไปหำสำเนียงเน่อ นั่นน่ะ มันจะใก้ๆ กั๋นเนี่ยนะ ใก้ๆ ลำปางพ่อง ฟังทีๆ นะ เออ เออ แม่น แม่น แล้วแม่เขานี่มันอย่างที่อำเภอเมืองอะ จากสันทรายกับอำเภอเมืองมาใก้กั๋นหรอก น่ะ พยายามจะอู้จ๊าๆ เอา เผื่อว่าคนฟังมันหลายถิ่นนี่แม่นเนาะ ถ้าเฮาอู้เวย เปิ้นก็จะฟังบ่ตัน อาตมาก็จะอู้ก่อย แต่มันก็ม่วนดีโล เอกลักษณ์ของแผงมันเนาะ อย่างแม่ไปอู้อย่างต้านแม่ก็บ่ไปตลอดอะ นั่นน่ะ แต่จะไปอู้ยองแม่ก็ไปบ่โพดอะ นั่นน่ะ มันสำเนียงแต่ละอันถิ่นฐานมันคนละอย่างกั๋นนะ เฮาก็พยายาม แต่กำอู้บางกำเหมือนกั๋น ไอ้หมายของคนเปิ้นฮ้องอันนี้แหมอย่างนึ่ง เฮาฮ้องแหมอย่างนึ่ง เนี่ย มันจะเข้าใจ๋ยาก แต่มันก็ฮู้ภาษากั๋นอยู่เนาะ แม่นละ ฮู้ภาษาอยู่ แล้วมืดเมื่อคืนใผจะจัดเนี่ย มืดเมื่อคืนอะ เอ๊ะ วันศุกร์นี่ใผหา วันนี้ ถ้าอาจ๋ารย์ อัน ถ้ามาสมชาติมานะ มันถึงว่ามี เออ มันลวด ลวด ลวด แบบลวนเนี่ยนะจ๊ะ โอ้ เก่ง เก่งเนี่ย ฟัง โอ้ย บ่มีก๋านหายใจ๋กำแล้วกั๋นนี่เนาะ นั่นน่ะ เก่ง เออ โอ้ เก่งมาแล้ว เปิ้นมาเพลูก เปิ้นมาสไตล์อะ มาพักตี้ป่าจ๊า อ๋อ แม่เขายังไปใส่บาตรตี้ป่าเหมือดเนี่ย แม่ยังไปอยู่หรอ นั่นแหละ หันตั๋วจริงไปละ นะ ยังกะเสน่ห์กาหลงนำได้หันนะ เออ น่ะ มหาสมชาติยังมา ยังกะเสน่ห์กาหลงนำได้หันเนาะ เออ มาเกยลูก งั้นนะ อีแม่ ตี้จุด เสน่ห์กาหลงมันหนุ่มเดินได้ อันนั้นก็ยังเดินได้ แม่หื้อกำลังใจ๋เน่อ สาธุแม่ เจ้า สาธุเน่อ สาธุ อันอู้เถิงสำเนียงก๋านอู้อีแม่ ถ้าว่าเจโฮมแต๊ๆ นะ ถ้าว่าอู้ต๋ามบ้านต๋ามจองเนี่ย ตี้อื่นเขาจะว่าฟังบ่ฮู้เรื่อง เขาจะอู้โวย แต่ตี้ถ้าว่าอาตมามาจัดรายก๋านเนี่ย จะฝึกอู้จ๋าเอา เปื้ออี่ป้ออี่แม่จะได้ฟังตัน ถ้าว่าเจโฮมตึงปึกอู้กั๋นเนี่ย ตี้อื่นจะฟังบ่ใค่ฮู้เรื่อง ใผตี้หนอ ฮะ ใผ นี่นะ เออ อันบ่ เนี่ย มันจะอู้กั๋นโวย สาธุ เจริญพร ตังใดจ๊ะหา เจ้า อ๋อ พระอาจ๋ารย์ สุบลีกะเติงก้อยแม่ คืนมันนี่ เจ้า แม่ฟัง เพราะว่าสถานีนี่แม่ฟังอยู่บ้านแม่ เขตมันอยู่บนเนาะ ได้ยินกู้ กู้องค์อะลูก อ๋อ ล่ะ วันติ๊ดก็ได้ยินนะอีแม่เนาะ เจ้า อ๋อ น่าเถิงว่าบางคนได้ยินนะ พ่องก็ไปอู้กั๋น เปิ้นยังบ่ได้ยิน เห็นนะ บางคนว่านะ ได้ยินเจ้า หมู่ตังลุ่มก็ได้ยินสักคน แม่มุนก็บ่ได้ยินนะเจ้านี่ อ๋อ ตังพระอาจ๋ารย์นะ เจ้า นั่นน่ะ แต่บ้านเฮานี่ก็มีบ้านบนดอยนึ่ง ตังแม่พัด อย่างนี้เปิ้นก็ได้ยินตลอดนะ บ้านเดียวกั๋นนี่แต๊ๆ เออ น่ะ กะตะกี้แม่ โอ้ แม่เอ็นดูขนาด แม่ปอดสายหมดเนาะ เจ้า ก็ตัดสันเข้าของเปิ้น นั่นน่ะ ทุกครั้งนะลูก นั่นน่ะ ใจ๊หนี้เก่าเมื่อยังคนเราก็หันใจ๋นะ เมื่อต๋ายไปเราก็ เจ้า กึ๊ดเถิง ทำบุญไปเถิง เนี่ย ถูกต้องตี้สุด อี่แม่เนี่ย ก๋านทำบุญ เจ้า เจ๋นว่าเฮา พระอาจ๋ารย์แม่อยากถามว่า ถามว่า ลูกจังว่าขอยืมตังค์ แล้วก็ลูกก็เลี้ยงลูกน้อย แล้วทำงานส่งรถหั้นเนาะ แล้วก็แม่ว่าบ่เอา แม่เอาหื้อลูก อี่จะเป๋นบาปก่อลูก ถ้าว่าเฮาป๋งใจ๋นี่บ่มีบาปอี่แม่ แต่ บ่มีบาปแหละ แต่ ก็เอ็นดูเนาะ อุปมาอี่นะอี่แม่ อุปมาเหมือนว่า เจ้า ล้อวัว ล้องัว เจ้า ย่ำฮอยตี๋นงัวสันใด วันหน้าลูกเขาก็ย่อมจะเปิงอันน่ะ มันก็เป๋นจะอันน่ะอี่แม่ เจ้า มันก็ พ่อลูกก็น้อยเนาะ ลูกก็ แม่นน่ะ โอ้ เนายังจะหมดทำงานเนาะลูกเนาะ มันก็ตึงจะอันน่ะอี่แม่ นั่นเนาะ เพียในเพียหนูน่ะ เฮาเลี้ยงมาก็ตั้งแต่อยู่ในต๊องเนาะ โผล่ออกมาก็ได้เลี้ยงแหม ใหญ่มาก็ได้เลี้ยงแหม เจ้า โอ้ แม่ฟังจะ แม่คืนนี่ คืนก็ได้ แม่ก็ได้ยินนะ แม่ว่า โอ้ พระอาจ๋ารย์มาแล้ว แม่ก็ใจ๋มาเปิด โอ้ อันแซ่มเขียนเรื่องใหม่เนี่ยก็อันเรื่องโปลาบ่าวน้อย เขียน เจ้า ตวยก็ไห้ตวย อ้อ เอ็นดูอันม่วนเด้อ เรื่องโปลาบ่าวน้อยนี่นะ ปู๊นน่ะ เจ้า แหมได้หัวนะ เพราะว่าเรื่องต๋อนนี้ก็ดำเรื่องอันสุปุณณนาคเมียงูอยู่เนาะ นะ อันเรื่องโปลา เจ้า เรื่องโปลาบ่าวน้อยก่ำลังเขียนวันนี้ได้ผูกแหลกอยู่ อ๋อ แม่ก็หันอันพระอาจ๋ารย์แจ๊ดมันน่ะเนาะ หันมันใก้ แม่เฮาบ้านใก้กั๋นนี่ เจ้า ยื้อไป ไปจะซ่อน แม่ก็หันเนาะ นั่นน่ะ เอ็งเสียมาอันนี้เนาะ มาทุกปีนี่เจ้าก็หัน ไปกะ เนาะ วันนั้นก็ไป ซบลีไปสองรอบ วันนั้นนะ ไปอันงาน เจ้า อยู่โฮงแหม แล้วก็อันน้องไปตี้อยู่บ้านหม้อนั่นกะ น้องเขียดน่ะนะ เออ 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 อันนั้นก็จะน่ะ มันจังบอกน้อย แม่เยียะหยังหื้อเสกิน แม่ถามแม่ตี้อันพระอาจ๋ารย์นี่เนาะ อ๋อ อ๋อ อันนี้เป๋นน้องอี่แม่กะ เป๋นน้องไปอะเจ้า น้องไป เออ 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 จังมาถามเมื่อนะ เจ้า แต่เจ้าก็มาถาม เจ้า แต่เจ้า เออ แต่เจ้าเนี่ย ไปแหมคน ถามเมื่อนะ น่ากะคนแขกนัก อี่แม่ แต่เจ้าก็ฮับแขกเนาะ แต่ว่าวันก่อนน่ะ เจ้า เป๋นวันปุ๊ดเนาะ วันพัด แต่ว่าก็เต็มแป๊ด วันนี้แหมเต็มแป๊ด เปิดกระต๊อดนี่นะ เจ้า คนมันนักนะ ต้องจองขันก่อน เจ้า แล้วเปิ้นว่าผิดญิงผิดจายเนาะ เดี๋ยวก็ดีอันนั้นเนี่ย อ๋อ หมด เพราะว่าแม่นี่เป๋นบ้าน เก้าผีแหละ เฮียนอยู่บ้านแม่นี่ อ๋อ เออ เออ เฮียนเก้าอะลูก อ๋อ นั่นเป๋นน้องไปอี่แม่ละ อ๋อ เจ้า กำหัวเนาะ สายใยเปิ้น แม่หันแม่ว่า เออ เดี๋ยวจะไปไหว้ก่อนเนี่ย เออ พระอาจ๋ารย์เข้าไปในวิหารเนี่ย เออ เนาะ วันหน้าก็ได้ปบได้ปะ วันหน้าก็ได้ปบเองแหละ สาธุเนาะ ขอพระอาจ๋ารย์อยู่ดีมีสุขเนาะ สาธุ แม่ เช่นกั๋นเนาะ เช่นกั๋นเนาะ เช่นเดียวกั๋นเนาะแม่เนาะ พระเหลียงเปิ้นเมินนะแม่เนาะ สาธุ สาธุ มา เจ้า แม่หื้อก๋ำลังใจ๋เนาะ สาธุ แม่แก้วลุนเนาะ เจ้า สาธุ สาธุ อ๋อ แสดงว่าตังลำแจ้โฮมเฮาเนี่ย วังเหนือนี่ได้เป๋นบางโซนนี่นะ ถ้าว่าโซนตังวังเหนือ ถ้าเปิ้นโทรมานี่แสดงว่าเปิ้นได้ยินนะ แสดงว่าเวียงป่าเป้ามันได้เกาะลิงก์ ตังปี้น้องตังเวียงป่าเป้าอาจจะบ่ได้ยิน มันคลื่นมันกระจายไปครับ ห้วย บ่อี่แม่เนาะ มันฮู้ตี้ ฮู้ตี้พ่องเนาะ สาธุ เจริญพร อันมันออกรายการแล้วเจ้า ออกไกลแม่ ออกมา 3 โมงมาแล้วเหรอ โอ้ย นี่ก็ อันน่ะ เอาเทียนอ้อมมันสูงอะ เออ คลื่นก่ำลังดีนี่แม่ คลื่นอันในลำปางเอานะ คลื่นก่ำลังดีนี่ เออ แต่แบบนี้แม่ก็บ่ได้ยิน อันคลื่นอันนี้แม่ก็บ่ได้ยิน เออ บ่ได้ยิน เอาไว้แล้วนะ ไอ้เนาะ บ่ได้ยินกั๋นหรอก เออ เมื่อคืนไหนบอกไหนกันมาเนาะ เออ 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 นี่ไง อัน เหมือนกั๊ดจ้องน่ะ เออ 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 เหมือนกั๊ดจ้อง มันก็ปวด เมื่อคืนผมก็ยังบ่ได้หลับนะ ที่ไหนอะ ไปกันนะ เออ กั๊ดจ้อง นั่นแหละ มันเป๋นอะไรกั๊ดจ้อง มันเป๋นก็ไม่คืน อ๋อ บอกให้แม่ก็ว่า เออ นี่แม่จะบ่ได้กิ๋นยาเส้นหนึ่ง เออ เออ แล้วแต่อัน ถ้ากิ๋นอาหารจั๊บนี่ก็จะหย่ำขึ้นนะแม่ คนแต่ก่อนนี่เปิ้นถึงว่า กิ๋นอาหาร คนแต่ก่อนนี่เปิ้นว่าจะไปกิ๋นแลงนี่นะ เพราะว่าเฮากิ๋นเจ๊า เฮาจะได้ฮู้อาก๋าน อย่างบางคนนะ บางคนถ้ากิ๋น อันนี้ก็กิ๋นแค่นั้นน่ะ อันนี้ก็สุมา จนว่าสุมา มาโทษว่า ท่านหานู่นนี่เนี่ย ท่าน อัน ท่านหาอย่างเงี้ย ว่า เออ กิ๋นจะได้อะ บอกพ่อแม่เนาะ ถ้าเป๋นสบายนี่ก็มา เป๋นสบายนี่นะ และเรื่องสุขภาพนี่ แม่สุขภาพมันตึงย่อมเป๋นหมู่นี้นะ หมู่นี้จะลมกำเริบ ลมกำเริบย่อมจักมี ถ้าว่ามีเวลาก็โทรนอกรายก๋านแม่นเน่อ ถ้าจะอันนี้นะ ถ้าจะถามจะหยังโทรนอกรายก๋านเนาะ อันนี้มันนั่น เอารายก๋าน เจ้า วันนี้ออกรายก๋านเจ้า วันนี้ออก ก็ในขณะนี้ก่ำลังเข้ารายก๋านอยู่อีกไหม ขอโทษนะ ขอโทษนะ สาธุ สาธุเน่อ มันต้องโทรหลังไมค์หรือว่าอันนี้เนาะ อี่ป้ออี่แม่เนาะ คนเฮา ก๋านเจ็บก๋านป่วยมันก็เป๋นเรื่องของสังขารนี่แหม อย่างยายซิมนี่ก็ 80 ป๋ายแล้วนี่นะ 88 89 ละนะ ก็ยังแข็งแรงอยู่ ลมขึ้นเบื้องสูง ลมขึ้นเบื้องต่ำก็ย่อมมี อี่ป้ออี่แม่ เนี่ย อัสสาสะปัสสาสะ ธาตุคนเฮามันแปรปรวน คนแต่ก่อนเฮามาผ่อตี้เปิ้นกิ๋นอาหาร คนอยู่กำเดือนก็จ่าง เปิ้นจะหื้อกิ๋น หรือว่าลองกิ๋นเนี่ย คาบแรกก็คือมื้อเจ๊า ถ้ามันมีอาก๋าน วันนี้เฮาโล่นหากั๋นได้ลูก ถ้าเมื่อบ่าคืนเฮากิ๋นบ่าแลงกา ถ้ามันผิดอาหารผิดของกิ๋นเนี่ย ยามคืนเฮาจะโล่นหาใผมันก็ยาก นี่ ไปหาหมอหาหมอก็อยู่ไก๋นะ คนแต่ก่อนเนาะ ถ้าว่าผิดอาหารผิดสำแดงอย่างมัน มันจะย่อมปาหื้อเป๋น คนแต่ก่อนนี่เปิ้นว่ากิ๋นหยังจะไปกิ๋นไปเลย ถ้าว่ากิ๋นฮู้จัก อาหารตี้เฮาบ่เกยกิ๋นเนี่ย มันก็ย่อมปาหื้อเฮาเป๋นโรคเป๋นภัย เหมือนกั๋น อี่ป้ออี่แม่ ได้อู้ได้จ๋า ได้สนทนากั๋นตวยนะ เฮาพ่องก็เข้าใจ๋ในหลักธรรม บางคนก็น้อมนำเอาไปใจ๊ บางคนก็ฮู้อันสิ่งใหม่ๆ ตี้เกยฟังมานะ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์เปิ้นก็เตสน์เตสนามา กู้ต๋นกู้องค์ หลักคำสอนของสัมมาสัมพุทธเจ้า อี่ป้ออี่แม่ ย่อมจักมีนักนะ 84,000 พระธรรมขันธ์ แต่เฮาเอามาอู้นี่บ่เสร็จ บ่เสี้ยว บ่เกิ่งสักหน่อย เต้าเกิ่งผงธุลี เป๋นกำตี้เอามาร่วมสมัย และเอาธรรม เอาติดธรรมเข้าติดต๋ามเข้าไป หื้อได้เข้าใจ๋ในหลักธรรมนะ อี่ป้ออี่แม่ เข้าใจ๋ในหลักธรรม ธรรมนั้นจะปาเฮาสบายใจ๋ คนเฮาอยู่ได้เนี่ย ตี้ว่าตะกี้น่ะ ทรัพย์ห้าประก๋านเนี่ย บางคนเฮาอู้เถิงสมัยตี้ผ่านๆ มา คนแต่ก่อนนี่กิ๋นกิ๋นใจ๊ใจ๊นี่ อยู่กั๋นต๋ามวิถี อยู่กั๋นต๋ามจาวบ้านจาวจอง อยู่กั๋นต๋ามเหตุตี้หาได้ บ่มีอะหยังจะมาเป๋นทรัพย์ตี้จะมานักกว่าปัจจุบัน บางคนนักล้ำไป ปัจจุบันนี่ก๋านกิ๋นก๋านใจ๊ น้ำกิ๋น เฮือกิ๋นเนาะ ไฟกิ๋น สิ่งต่างๆ สาธุ เจริญพร สาธุเจ้า ตังใดเจ้า แม่เบอร์ 822 นี่ อยู่ทุ่งกล้วย อยู่ทุ่งกล้วย บ้านกล้วย กล้วยได้ไหม ทุ่งกล้วย ตำบลมันเชื่อม อ๋อ บ้านทุ่งกล้วยนี่เบอร์ใหม่นะ ได้ตะกี้นี่ก้าแหละ วันนั้นเนี่ยจะไปแล้ว วันตี้ 24 วันตี้ 24 24 24 แม่ไปไหน วัดบ้านฝด อ๋อ วัดบ้านฝดเนาะ ปอลืมมาลูก โด ลืมวันลืมเดือน ฮะ เฮ็ดไปมันละสองครั้งแล้วล่ะ เออ มันอันตักกั๋นห้อมลำ อันหันเนาะ เฮาว่าโทรเอกอะ เจ้า แม่ ฮะ หารถเขาแล้ว เออ หารถกั๋นแล้วเองเนาะ นี่ ไปต๋อนตี้เขาซ้อนแล้ว แบบว่าตี้ต๋ายอะ ดีกั๋นนี่เปิ้นมีกลุ่มนี่ ไปไหนเปิ้นเหมารถไปง่าย แล้วบางคนเปิ้นอยู่ไก๋ อยู่คนเดียว เต้นเล่นนี่ ไปฮ้องหาใผ ใผก็บ่มีรถนี่ ก็เอ็นดูกั๋นนะ เปิ้นใค่ไปเนาะ คนเฒ่าคนแก่บางคนใค่ไป แต่ถามหาใผ เออ เปิ้นได้เพ่เหีย ได้กลุ่มเพ่เหียเนี่ย เนี่ย เพราะเฮาว่าญาติธรรมนำปากั๋นไปสิ่งตี้ทำหื้อความร่มเย็นเนาะ อี่ป้ออี่แม่เนาะ วันตี้ 20 นี่ ต้านมหาสมศักดิ์แกว่าจะมาบิณฑบาตกิ๋นของตี้กล้วย บ้านต้งกล้วยนี่ จะตางไปตางต้งหกนะก็แม่ เจ้า ไปต้งหก อ๋อ เออ ส่วนมากจะไปห้างแซด อันอาตมาภาพจะลัดไปตางนั้นน่ะ ง่ายนี่แม่ บ้านต้งกล้วยเนาะ บ้านไปตางสดไปหั้นต้งหกเนาะ มันจะมี เออ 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 มันสดไปตางห้างแซด ไปตางวอแก้วแม่เนาะ เจ้า เจ้า นี่ อัน นี่เบอร์ใหม่ๆ นี่ส่วนมากจะบ่ลำหัน นี่ วันนี้ก็ได้อู้กั๋น โยมแม่หยังก็ แม่วัน แม่วัน โยมแม่วันเองเนาะ หลายคนตี้ฟัง หน้าใหม่ก็มี หน้าเก่าก็มี อันตี้หนีบุญไปสู่บุญก็มีเนาะ กั๋นฟังกั๋นมาหลายปี๋ มาทำบุญฮ่วมกั๋น นั่นน่ะ ทำบุญร่วมชาติ ตักบาตรร่วมขัน อี่แม่ใส่ขันอาจ๋ารย์ อี่น่ะ เออ เจ้า เออ คนนั้นใส่ขันตุ๊เจ้า อี่น่ะ ได้มาปะใส่กั๋น อี่คนแก่คนเฒ่าหมู่นี้นะ สาธุเน่อโยมแม่วันเน่อ สาธุ บางคนว่า อ๋อ อี่แม่จัดใค่โทรบ่จ้าง บางคนจ้าง อี่แม่บ่กล้าอู้หอ อี่ลูก มันออกหน้าไมค์ อี่แม่ก็อั้นกั๋วเปิ้นว่า อี่ลูก บางคนนะ โทรมาได้ก่ะ อี่ป้ออี่แม่เนาะ โทรมาอู้มาจ๋ากั๋น เพราะว่าเวลา 2 ชั่วโมง คนเฮาถ้ามาฟังยืนยัดกั๋น 2 ชั่วโมงยาวๆ นี่มันยากอยู่ มันก็จะเบื่อหน่ายกั๋นไปเนาะ สลับปรับเปลี่ยนกั๋นไป สนทนาธรรมตวย อันนี้โยมแม่ศรีกุลเนาะ เมินนำโทรหากั๋นนี่ กราบไหว้สา สาธุ พระอาจ๋ารย์เจ้า สาธุ อี่แม่ โยมแม่ศรีกุล ตันตุละ อ๋อ นำได้โทรได้จ๋ากั๋นเมิน ดีก่ะอี่แม่ เฮาว่าตี้คนตี้โทรมันๆ เฮาก็ใค่หื้อหน้าใหม่โทรเข้ามาพ่อง อี่แม่เนาะ อย่างอี่แม่นี่ เจ้า แม่เมินๆ จอด เมินๆ จอด เปิ้นว่าเนี่ย มันแต๊หมเหย ก็เมินเจยจั่งได้ เปิ้นว่าเนาะ เจ้า เจ้า มันเมินไหนเจย เออ อันนั้นอี่แม่ก็ยังอันหดฟักหดไว้นี่ก่ะ ถ้ามันตกเหียเลยก็แล้ง นำโทรมาเหียเลยก็ โอ้ อะไรหาตุ๊ เปิ้นอยู่ไหน ได้บ่ฮู้จะโทรหาเน่อ ก็สิบ่เปิง ถ้าเปิ้นโทรเข้ามา เฮาก็ได้อู้ได้จ๋ากั๋น อันเนี้ยแม่สนทนากั๋นไป เจ้า เอาหยังมากิ๋นแลงอี่แม่ อี่แม่ น้ำพริกยังอั้นอยู่นะ เจ้าว่า อันนี้แสดงว่าอยากกิ๋นหลวดเลยนี่ คนมันนี่ เมาอยากก๋าน นี่ มันจะได้อ่ะ มันเดี๋ยวไปนั่งเราตอกให้นี่สัน นั่น เนี่ยเปิ้นฮ้องว่าคนมัน บ่ใจ้คนขี้คร้านนะ คนขี้คร้านเนี่ยจะอยากกิ๋นสามคาบ โน่ เดี๋ยวอันขอเวลากั๋นเน่อ ไปอยากกิ๋น เอ้ยโล ชัวอันควงลวงกั๋น ฟดหน้ากำ คนมันนี่เนี่ย เจ้าฟด ตอดฟด แลง เอามันมีหั้นละ ใจ๋เย็นๆ เออ มันแล้วก่อน เหลาตอกวันนี้จะเอา 100 เส้น เอ้ยเนาะ ได้ละ เออ ถ้าคน อันนี้อู้เล่นแก๋มเปิดเนาะ เจ้า เจ้า มาเล่นกับบ่ม่วนเนาะ นั่นน่ะก่ะ อี่แม่อู้กั๋นไปน่ะ บางคนเนี่ยเปิ้นกิ๋นอาหาร แต่ปัจจุบันเปิ้นเฮือกิ๋นอาหารสุก ปรุงสุกใหม่ ลำปางเฮา 30,000 ปลายนะ ตี้สุมาเป๋นโรคอู้ต๊องนะ ออกข่าวเนาะ ช่วงก่อนนะ ก็เดี๋ยวจิ๊นงัวก็อันตรายนะ จิ๊นงัวอันตราย จิ๊นหมูก็หูดับ ฟังข่าวเมืองแป้ 14 รายก่อนนะ เมืองแป้ โอ้ นั่นน่ะ เอาสุกสนิทละ อี่แม่ บ่ใจ้ว่าห้ามหะห้ามหาดนี่นะ สุกล้ำเป๋นพยาธินี่นะ สุกห้ามหะห้ามหาดเป๋นยา เออ เดี๋ยวเข้าโฮงยาเหียมหูตั๋ว ก๋ำลังใจ๋เน่อ สาธุโยมแม่เน่อ บ่ได้มาแหละ วันพุธนี่บ่ได้มาแหละ ไปกา จะไปเตศน์อยู่ฮู้ อ๋อ ต้องมาจ้ะ น่ะ ไปกา ไปกา เดี๋ยวมันลืมอี่แม่ งานมันนัก ตี้จดอย่างว่าน่ะ จดตารางไว้ เต้าหน้ากระดาษเต็มแผ่น เต็มแผ่นนะ เออ งานนั้น งานศพกั๋นนักเนาะ เอา ว่ามัน อี่แม่ หน้าฮ้อนน่ะ มันคนมันกิ๋นง่ายต๋ายง่ายนะ หน้าฮ้อนนี่นะ นั่นน่ะ อ๋อ บ่าเดี่ยวอาหารถุงนะ สำคัญนะ เต้าเปิ้นตึงบอกว่าหื้อกิ๋นอาหารร้อนนี่นะ อี่แม่ ช่วงนี้นะ หน้าฮ้อนนี่นะ สุมาเต๊อะ มันถุงแซวนะจ๊ะ เขาเอาไปงะขี้เตา เอามาแป๋งทำไมมา น่ะ เขาเอามาใส่แก๋งร้อนนะ มันก็มี สาร เออ มันเป๋นสาร เออ เป๋นสารพิษ มันโลละปะสมกั๋นเนาะ เออ นั่นน่ะ มันก็ย่อมจะอันตราย อันตราย นั่นก็นี่ความห่วงใยตวยเนาะ เดี๋ยวก็จะได้อู้เรื่องนี้สักหน่อยก่อน อี่ป้ออี่แม่เนาะ เพราะว่าเปิ้นก็อัน เจ้า ฝากประกาศนะ เจ้า นั่นน่ะ ดี ดี สาธุ คนเฒ่านี่มันจะ มันจ๋ำ ความจ๋ำมันยากแหละ มันลืมแหละ นั่นน่ะ นั่นน่ะ ถ้าหันพระอาจ๋ารย์อู้มาก็ เออ จะได้จ๋ำ นั่นน่ะ นั่นน่ะ ก็มีกระเสน่ห์กะหลงอากา หล่นตะโกนปานนี้ ว่าเป๋นเรื่อง เป๋นเรื่อง บ่ล่อน บ่ล่อน สาธุนะ อี่แม่เน่อ เจ้า ก๋ำลังใจ๋เจ้า สาธุ สาธุเจ้า สาธุเน่อ ก้องก็ว่า โอ้ อาจ๋ารย์วันนี้อย่ามาอันเปิดสายนักนี่นะ อี่แม่ต้องกึ๊ด พอเมื่อ 3 โมงเนาะ อู้มา 3 โมง บ่อย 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 เถิง 4 โมง มาแหม 4 โมงเกิ่ง เอา เฮาก็เปิดโอกาส บางคนเปิ้นใค่โทร อี่หน่อย ตั้งแต่เฮาเข้าประจ๋ำ ประจ๋ำเนี่ย เวลามันน้อยเนาะ เฮาก็เอ็นดูเปิ้นตวย เปิ้นก็ใค่สนทนา อย่างเนี้ย ตะกี้โยมแม่ศรีกูล ตันตุละ อันเปิ้นก็สะกิดเข้ามา ก็ถือว่าดี พ่อแม่เรื่องอาหารก๋านกิ๋นนะ เพราะตี้ข่าวเมืองแป้เนี่ย ก้าหูดับ 14 ราย ต๋ายไปแล้วสองนะ อันนึ่งก็จิ๊นหมู หน้าฮ้อนนี่มันตึงเกิดโรคเนาะ สาธุ โยมแม่โพธาราม สารภี แม่นก่อ แต่ก็จ๋ำจื้อนะ ฮู้กับเบอร์โทรตี้ว่าเปิ้นเนี่ย บ่เป๋นหยังเจ้า น่ะ มันนักอี่แม่นเนาะ เนาะ เจ้า สารภีฝนตกก่อแม่ตะกี้ บ่มีเจ้า อ๋อ แดดฮ้อนเจ้า ฮ้อนแง่นๆ หำเมาะ วันนี้เนี่ยกิจกรรมหยัง วันนี้ไปก๋านไหน บ่ไปเก่า เจ้า มัน แม่ก็ลงรถมา แม่ก็มาฟังเปิด โอ้ เจ๊ฟังหน้อยเดียว อ๋อ ตะกี้เนี่ยหำมา เจ้า ตั้ง 3 โมง สุดเผียวพระคุณแม่ สุดเผียวเรื่องนี้เก่า โอ้ เจ้า เรื่องปริศนาธรรม เจ๊ฟังหน้อยเดียวเจ้า เอ้ย ไปตางใดมา อี่แม่นั่งรถก่ำลังมา อ๋อ แม่ไปอันร้านก๋วยเตี๋ยวหมูตุ๋นมาเจ้า อ๋อ แม่นยาก๋านประจ๋ำหั้นนี่ เจ้า อ๋อ ตี้อันหน้าวัดพระธาตุอะเจ้า โต้ อันเจ๋ละลาบละลวกอี่แม่ อันตะฮือ อ๋อ กี่ขวบ อันหยังเจ้า อายุกี่ขวบ แม่กะ แม่อันสิ้นปี๋นี้แม่ได้ 70 ละ ทำงานอยู่ เจ้า เนี่ย ว่าคนมัน ถ้าเฮาอยู่คนเดียวจะได้อัลไซเมอร์ได้นะ ท่านว่าได้ แม่น เปิ้นตึงว่าอันนั้นอี่แม่ บัดเดี๋ยวนี้ เจ้า เปิ้นฮ้องว่า คนอายุ 20 ถือว่าเป๋นเด็ก อี่ละคนแต่ก่อน 15 เจ้า ถือเป๋นบ่าวเป๋นสาว เดี๋ยวนี้คนอายุ 60 ก่ำลังวัยทำงานน่ะ อี่แม่ เดี๋ยวนะ เพราะว่าหยัง เจ้า มันมีคนเกิด เจ้า เจ้า มันมีคนเกิดวัยทำงานก็เลยสืบไปแหม เจ้า ถ้าท่านมา 70 เจียงใหม่ มาละปูน มาแวะกิ๋นก๋วยเตี๋ยวแหละ สาธุอี่แม่ เจ้า เจ้า ร้านหยังก่อ อี่ลูก แม่สุแก้วเจ้า เออ วันร้านแม่สุแก้วอี่เนาะ เออ ร้านก๋วยเตี๋ยวหมูตุ๋นลำไยเวียงยอง อ๋อ เจ้า เนี่ย ของคุณแม่นวลจันทร์เจ้า อ๋อ สาธุโยมแม่เนาะ เจ้า อันนี้ เจ้า 70 สาธุ เนาะ เจ้า เจ้า โยมแม่ตังสารภี ขนาด 70 ก็ยังมุ่งทำงานอยู่เนี่ย อี่ป้ออี่แม่ สังคมเดี๋ยวนะ ตี้ว่านะ ตี้ว่าทรัพย์ห้าประก๋าน บ่มีผิดเลย ตี้อู้มาตะกี้ เพราะว่าหยัง ก๋านใจ๊โทรศัพท์ อย่างอี่แม่จะโทรมาก็ต้องใจ๊เบอร์โทร สมัยก่อนมี เฮาบ่ได้ใจ๊ลูก ก้าไฟหิ้มได้จ่าย เมื่อมือไฟฟ้าก็เดือดร้อน ก็ โอ้ย ก้าไฟเสี้ยงแต๊เสี้ยงว่า เสี้ยงตั้ง 70 ก่อน หันลูก ยังเดือดกั๋นเนาะ เดี๋ยวก้าไฟ 300 ยังบ่เดือดละ นี่ อะหยัง ไปเสี้ยงอะหยัง ก้ามือถือเนาะ ก้ากิ๋น ก้าใจ๊ ก้าไฟนี่ยังปอผ่อน ก้าอะหยังแหม มันเสริมขึ้นมาเยียะหื้อวุ่นวาย เยียะหื้อก๋านใจ๊จ่ายมันนัก เนี่ย มันเลยพะรุงพะรังไปเนาะ ภาระคืออะไร ภาระคือพะรุงพะรัง ก๋านจักนำหื้อต้องหอบอยู่ตลอดเวลา 70 ยังทำงาน หันลูก ยังโยมแม่เปิ้นก็ยังปิ๊กไปเยียะก๋านอยู่ อันนี้ปะ 70 ละ สาธุ เจริญพร ตางเวียงป่าเป้าก่อยแม่ แม่ว่ามีถ้าขอวันจูดเจ้า โอ้ วันจูดครับ อ๋อ สาธุ แม่ว่ามีถ้าขอ โอ้ แม่บัวขี้เถ้าโพ บ้านจูด แม่ไปเจ๊ที่สองให้เย็บผ้าอยู่นะ นั่นเนี่ย มันนี่พอโลก ถ้าเรากำลังแข่งขันกันอยู่ กันก็แข่งขัน ต้องแข่ง สาระนะ อาจารย์นิดบอกอยู่ อัตตะ เอ๊ะ วางนี่ ซัวะมือไปแม่ ฮ้อน ฮ้อน ใผไหว อัน ถ้าว่าหยิบจักรนะ เปิดพัดลมกับได้พายปิววุ่นๆ เออ อันนั้นถึงว่า ถึงว่า เปิดพัดลมก็ฮ้อน เปิดพัดลมก็ฮ้อน เอ้ย เกิดขึ้นว่าพระเจ้าและการพัฒนาวัด อ๋อ นี่ขนาด มาอาบน้ำเราเลย มันเย็บผ้า ตรงนั้นพระธาตุเนี่ยค่ะ กับเจนี่กัน นี่นะ สมมุติเนาะ เออ เลือกตั้งเสร็จแล้ว อ๋อ ทางไหนวะ 70 ป๋ายยังทำงานเนี่ย เป๋นว่าเป๋นก๋านตี้ไว้ทำงานไปเหีย 70 ป๋ายเนาะ คนแต่ก่อน ห้า อยู่ในบ้านพระอาจารย์ น่ะ ทำมาเนี่ย เส้นเอ็นมันก็จะตาย แม่นน่ะ ยังไปย้ายแก้วตาโกงว่ามันแบบเนี้ย ไอ้แม่ตี้อยู่ติดนั่น ลูกซึมเศร้าน่ะ วันนี้ได้ยินโทรมาเนาะ เออ วันนี้ได้ยิน ถ้าอย่ามึงจ้ะ ก็ว่ากำลังหลับ ก็เดี๋ยวโทรห้องก่อนนะ เออ สักบ่ายโมงบ่ายสอง เจ้านั่นโทรห้องก่อน อาจจะหลับขอกๆ นั่นน่ะ โทรห้อง โอ้ย อย่าหลับก่อน ตี้อยู่เนี่ย เออ น่า เดี๋ยวนี้สิจะไลฟ์สดทุกอาจารย์ก็ แต่วันนี้บ่ได้ไลฟ์สด วันนี้ออกอากาศเจ้า สาธุนะโยมแม่เน้อ จ้า สาธุ สาธุเน้อ เอาเน้อ เอาเน้อ เออ สายค้างไปเหียเหรอ เออ สาธุ เจริญพร ใผหมดเน้อ โทรเข้ามาใหม่อีกแม่เน้อ อันโทรเข้ามาใหม่ มันก็ย่อมจักมีไอ้เนี่ย ตี้ว่าคนเฒ่า อี่ป้ออี่แม่ ตี้ว่าคนเฒ่าคนแก่ทำงาน ทำงานมันเป๋นวัยทำงานก็จริงๆ มันเป๋นวัยตี้ควรพักงานน่ะ คนแต่ก่อน 50 ป๋าย อี่ป้ออี่แม่ กึ๊ดผ่อเต๊อะ โอ้ อุ้ย เปิ้นอายุเต้าหื้อ 50 ป๋าย 60 โอ้ ก็ยังมาเฒ่าแต๊เฒ่าว่า คนแต่ก่อนผ้าครัวตี้สุดใหม่ๆ ก่ำนี้ ผ้าต่อตี๋นต่อมือมาใส่กั๋น หม่อนคอกต๊อกหม่อน น่ะ ก็ฟอเป๋นเมาะเป๋นหม่อน 50 60 เหมือนเฒ่าขนาดนัก ผมเดี๋ยว 70 ยังซิ่งอยู่นะ คนเฒ่านะ เฮาแต่งกั๋นลูก แต่งกั๋นก็ดูเหมือนคน 50 ป๋าย ก็มีก๋ำลังเยียะไปเต๊อะ อี่ป้ออี่แม่ ตี้มันบ่หนักหนา แต่บางคนนี่ไปเยียะงานหนักก๋านหนัก เฮามากึ๊ดผ่อคนตี้เปิ้นบ่มีใผเลี้ยงใผดู เปิ้นก็ใค่ทำงาน บางคนจ้างเนี่ย บางคนจ้าง จะมารอกิ๋นก้าเงินเดือนคนเฒ่า ก็วิดปากวิดมือแหมเนาะ อย่างว่าตะกี้น่ะ ก๋านใจ๊จ่ายซ้ำห้าประก๋าน อะหยังเนาะ ก๋ำสายไฟเนี่ย นักเหลือเปิ้น ก๋ำสายไฟไหลน้ำ อ้อ ออกบ้านไปปุ๊บ ก๋ำตังไปร้อย ไปกาดมัว กาดเจ๊า ตี๋ข้าวมันมาใส่บาตร ใส่ปาก บึ๊บ เสี้ยงละ ห่อ 5 บาท ข้าวมันปิ้งก็ห่อ 5 บาท โอ้ วันตี๋นกุ๊กเก๊ก กุ๊กเก๊ก กุ๊กเก๊ก ส่งกั๋นหั้น ใส่ไข่ไปแหมใบนึ่งก็ 11 บาท 12 บาท จะซื้อข้าวมาบ้านได้หอมป้อมเหียมัด ผักกาดเหียมัด จิ๊นหมูบ่ได้ซื้อกำ เอ้า มันใจ๊จ่ายเกินไป เฮาบ่ว่าใผใน เพราะมันเหมือนกั๋นหมด คนเฮา ก๋านครองชีพมันสูง ก๋านครองชีพของชีวิตเนี่ยมันสูง ตึงวันเนี่ยมันเป๋นอะหยังตี้หนักหนาอยู่เนาะ สาธุ อี่แม่ พระอาจารย์ แล้วมีหยังแม่ก็ได้ ตี้แม่นั่งเย็บผ้าอะ กะ แม่นั่งเย็บผ้าว่ะ ตะกี้หื้อสมชาย แม่โจ้น่ะกะ เออ น่ะกะโทรมารอบสอง อี่แม่น่ะ เออ แม่อยู่คนเดียวนะ แม่เย็บผ้าเนี่ยกะ ถ้าบ้านนักเรียนอ่อนใก้เปิดเทอม แม่ต้อง เมื่อคืนแม่นั่งใส่กระดุมอย่า เอาเข้าถ้ำหานี่แม่ ถ้าใส่เมื่อคืนนี่มันต้องต๋ามไฟอะเนาะ เออ ไปต๋ามหยัง เออ เปิดไฟเนี่ยกะ แม่ได้ 70 แล้วเหรอ เออ นั่นน่ะ เพราะแม่อยู่คนเดียว ลูกแม่เสียอันเมื่ออายุ 24 อะ 10 กว่าปี๋แล้วอะ อ๋อ ต๋อนนั้นแม่อายุ 50 ป๋าย ลูกแม่เสีย เข้าใจ๋ก่อนนะ เออ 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 ดู เลี้ยงตั๋วคนเดียว แม่เย็บผ้าเมื่ออายุ 18 อะ นั่น สมัยเฮียนอาชีวะแต่ก่อนน่ะ ดู ดู มัน ฮอดบ่าเดี่ยว มันเป๋นยุคตี้เกยทำ ก็เลยมาเป๋น เปิ้นฮ้องว่าเป๋นอาจีน เป๋นอาจีนแล้วเนี่ย ก็เลยคล่อง คล่องนี่ เป๋นมือฉมังไปละ บ่าเดี่ยวเนี่ย หลับต๋าหยิบก็ได้นี่นะ เปิ้นว่านะ นั่นน่ะ หลับต๋าหยิบก็ได้ แม่ คือว่าเนตรนารีแม่ทำหมดอะเนี่ย ดู ลูกเสือแม่ก็ทำได้อะ นั่นน่ะ มันธรรมดาเนี่ย ชีวิตคนเฮาแม่ สู้ขนาดไหนนะ คนเฮาน่ะ แม่ สู้มาตลอด แม่ก็เอาลูกตุ๊เขาเนี่ยก็เป๋นตี้จั้งน่ะบ่าเดี่ยวอะ น่ะก็ ฟังเทศน์ฟังธรรมได้กั๋นเถอะ แม่นน่ะ ถ้าว่ามีอันโอกาสตึงจะได้ไปแวะ ไปแวะ พอดีอันตังสันทรายนี่ก็มีญาติปู๊นก็ได้แม่ เปิ้น อ๋อ มีบ้านหยังอะ มันเป๋นบ้านจัดสรรหน่อยแม่ มันเขาอัน เป๋นบ้านจัดสรรนักเนาะ เขาก็ไปอยู่ปู๊น สองสามหลัง คนลำปางมาอยู่ตรงนี้ จังหยังก็จัดหลาย ก็เป๋นจัดสรรไปละ นาแต่แม่เขาทำเมื่อแต่ก่อนก็เป๋นจัดสรรไปละ เออ ส่งหากั๋นยาก มาอย่างตุ๊ลุงทองว่า เมียนาบ้านเฮาเป๋นโต่งหมดน่ะ กัง แม่แต๊นะ บ่มี ก็อยู่จัดสรรกับคนดีนะ แม่อยู่แบบจาวบ้านธรรมดา อ๋อ นะ มันกำจะโซนรอบนอกใก้แม่ เออ แม่อยู่อันตำบลสันทรายหลวงนี่นะ เลยวัดสันทรายมา กะต๋ามหลักนี่ เพราะว่าก๋านลุกล้ำก็คือก๋านสร้างหมู่เนี่ย มันมาล้อมรอบ อี่แม่เนาะ มันก็ทะยะหื้อก๋านคมนาคมมันอึดอัดอะ อู้ต๋ามซื่อ อี่แม่ มันอึดอัด ตังออกบ้านก็เป๋นจัดสรร ตังตกบ้านก็เป๋นจัดสรร ตังใต้บ้านก็เป๋นจัดสรรอะ นั่นน่ะกะ เนี่ย แต่มันเป๋นอย่างอี้ไปละสังคมบ่าเดี่ยว แม่นน่ะ เนาะ แต่สันทรายนี่ถิ่นเจริญนัก อี่แม่ เพราะว่าโรงงานยังกั๋นนัก บ้านเฮานี่ไปส่งถั่วแระปู๊นนะ อี่แม่ บ้านเฮานี่เยียะนักเนาะ มีบล็อกเกอร์ อ๋อ มีห้องเย็นอย่า น่ะกะ เปิ้นเอาบล็อก อันหยังก็ มีตังหนองไคร้ว่ะ ตังหนองไคร้ แม่นน่ะ ตำบลปู๊นแถวนั้นน่ะ นั่นน่ะกะ อี่แม่ มีต่างตำบล โอ้ ตังเหนือก็มี ตังเจดีย์หลายมอ แม่โจ้ก็มีอ่ะ นั่นน่ะกะ มันถัดกั๋น บ้านเมืองเจริญนะ ก็บ่าเปิ้งกั๋นบ่ได้เหมือนแต่ก่อนนะ พระอาจารย์ โอ้ น่ะ สักวันจะอู้ในเรื่องก๋านเนี่ย เปิ้งพาในสังคมร่วมสมัยเนี่ย เฮามีเทคนิค อันนี้ว่าเจ้า สาธุเจ้า สาธุ สาธุเน่อ อี่แม่เน่อ เจ้า อู้ไปอู้มาเวลาปอจะหมดเนาะ อี่ป้ออี่แม่ สรุปหื้อฟังเนาะ อี่ป้ออี่แม่เนาะ เนี่ย ทรัพย์ห้าประก๋านเนี่ย แต่ละคนโทรมาเนี่ย อี่แม่ก็ยังมีอาชีพอยู่ อี่แม่ก็ยังทำอยู่ แต่อี่แม่บ่ลืมธรรมะเด้อ อี่แม่ยังถือศีลถือธรรมอยู่นะ เถิงอี่แม่จะชรา เถิงอี่แม่จะสู่วัยตี้ว่าปัจฉิมวัย วัยตี้ล่วงโรยแล้วแห่งสังขาร หูบ่ดี ต๋าบ่ดี แข้งขาก็ปวดก็เหนื่อย แต่เยียะอะหยัง เยียะเปื้อหยัง เปื้อใผ เปื้อตี้ว่าก๋ำสายไฟไหลน้ำ ถ้าว่าบ่เยียะปุ๊บ ใผจะมาลากหื้อเฮากิ๋นเนาะ วันน่ะตุ๊กข์ บ่มีใผต๋ามไฟส่องต้อง ตุ๊กข์ บ่มีปี้มีน้อง บ่ได้ยุ่งได้ยอง ปี้น้องเปิ้นจั่งดูแคลน พ่อย่านั้นลูก เปิ้งมันตุ๊กข์กะ หันลอ ลูกมีเป๋นสี่เป๋นห้า บ่หันเลี้ยงลอ เฮา ฝือไปหมด นำหน้าก็มาใจ๊บ้านติ๊กๆ นึกว่ามาแอ่วหาป้อหาแม่มัน เออ ตี้จะได้ซายหนี้เก่าเขามาซายเฮา ก๋ายเป๋นเอาเฟียนายเฟียหนูมาควักมาจี้เอาติ๊กๆ แม่มันปอไปไหนบ่ได้ละ แข้งลากขาสึง ยังได้ทำงานอยู่ เนี่ย บางคน เพราะว่าหยัง อี่ป้ออี่แม่ มันเหมือนยุคตี้อี่ป้ออี่แม่ผ่านมา เออ ก๋วยอู้ลูกตะลุ่นตะลุ่น โล่นไปซักผ้าได้อยู่ นี่ แม่นก่อ เออ โล่นไปตังต้งตังนา ไปเก็บผักเก็บไม้ พุดปัดพุดปัด เก็บใส่ซ้าใส่ก๋วยมา ก็ยังมาเลี้ยงปากเลี้ยงต๊องได้ ลูกหลับอยู่หั้น หับน้ำหับหนองได้ อันนี้มันรุ่นตี้ว่าวิ่งหา แต่ไม่ใช่วิ่งหาเงิน วิ่งหาอาหาร วิ่งหาสิ่งหมู่นี้เปื้อมาหล่อเลี้ยงสังขาร ปัจจุบันนี่ละอ่อนนี่เขากุ้มกับตั๋วเขา บางทีบ่กุ้มเหียเลย เนี่ย มันเป๋นทรัพย์หมดเนี่ย อี่ป้ออี่แม่ ได้อู้ฟัง มันบ่ผิดเลยนะ ทรัพย์ห้าประก๋าน นกแขกเต้าเปิ้นได้เล่าหื้อมา ปางเมื่อพระพุทธเจ้าเป๋นนกแขกเต้ามาสอนจาวนา หันก่อ อี่ป้ออี่แม่ จาวนาก๋ายเป๋นหยัง จริงๆ จากตี้เป๋นคนฮู้ ก๋ายเป๋นคนไม่รู้อะไรเลย เพราะนกแขกเต้าเป๋นสัตว์ตี้เป๋นโพธิสัตว์กตัญญู ได้มาเล่าหื้อฟัง จาวนาก็ดีใจ๋ จาวนาก็ได้ฮู้ในหลักนี่ โอ้ แม่นแต๊ดีหลี เหมือนตี้นกแขกเต้าได้พรรณนามา ข้าก็เข้าใจ๋ จะยึดไว้เน่อ กำใส่ไฟนี่ใส่ต๊องตั๋วเก่า ฝังดินไว้ คือฝากบุญไว้เบื้องหน้า ใส้หนี้เก่าคือว่าเลี้ยงลูกเลี้ยงเต้าตี้ผ่านมา มันตุ๊กข์ยากผากใจ๋ อันใดก็มาใส่ปากหื้อลูกหมด ดำสุดเดียวสามารถไปโฮงร่ำโฮงเฮียน มันจะได้ใส่สิ้นปัดเกิบกีบไปอย่างสมัยก่อน อ่ะ ต่อชุดเนตรนารี ชุดลูกเสือ ชุดสะปะ โอ้โห เข้าเงินเข้าทอง เข้าเปิดเทอมเนี่ย มันกี่วันจะเปิดเทอมเนี่ย โลดหากั๋นสดๆ ตั๋วเอา ยืมสัก 3,000 แล้ว เอาไปหยัง อี่หล้าจะเปิดโฮงเฮียน อ้ายก็จะเปิดเทอม เอ้า เอี้ย ต๋ายอะ จะนี่ กูบ่มีลูก กูยังตุ๊กข์ตวยสู เนี่ย อ๋อ วันหน้าวันต๋ามันจะมาหากะ เออ เต๊อะ ขนาดสูมันยังเลี้ยง กูจะมาหากะ เอี้ย บางคนนะ แม่นก่อ อี่ป้ออี่แม่ อู้ไปกะตึงม่วนไปเนาะ โต๊ะ เวลาก็มา 59 นาทีละ หมดเวลา เวลาหมด อี่ป้ออี่แม่เน่อ ใผจะไปก่าย ใผจะไปจังธรรมะเน่อ เสน่ห์กาหลง อู้ไปเลยโลด อิ่มใจ๋นะ อู้ในหลักธรรมเนาะ เพราะว่าอู้มาเถิงชั่วโมงเกิ่ง เปิดเวลาเถิงเกิ่งชั่วโมง จับเวลาปอดีปอดีเน่อ จากลากั๋นไปเนี่ย แลงแป๋งกิ๋น กิ๋นอาหารอร่อย อาหารกายเราเลี้ยงได้ อาหารใจ๋คือธรรมะ อย่าไปลืมไปละเน่อ เจริญพร สวัสดีเน่อ อี่ป้ออี่แม่เน่อ